Hello, nhớ rồi cũng trên nên muốn sửa đổi nhớ rồi sống online thế na. Ok, cái là bỏ tiền lo đi xong lúc xin hỏi từ lo rung xia tạo tài con cái là một cổ ok nhớ cho họ like họ nó. Ok, giờ có lo lúc xin hỏi thầu tiền lo đi xong kia ta là một cổ kế bao cả kế khi ok nhớ cho nó. Nhớ cho mon nó cứ giờ là muốn mua lúc là để chỉ gì cho bé cho túi cho anh xài sửa đạt. À, tôi muốn lúc họp kia, muốn lúc họp kia muốn cho kiến trời thì ô cú xa lòng cú lúc này. À, xa có à chỉ nhẹ lúc nên cú là à xá mua nhẹ cha cú tua xá chạy lúc chế chia cha cú tua xá mua nhót cho thắt chạy còn đến rong cha cú tua ok nhớ rồi cho sơ đà nè lấy tiền lo lại cú thắt thải nhớ rồi tiền lo lì xong thì à pha sẽ rồi tiền lo sẽ rồi bé chuyển hình mẫu tao là một cả là một cộng ok nhá hậu nọ nhớ rồi mon nọ cú vừa làm bang bản mua lúc là lì chỉ gì cho bé chuyển hình mẫu sơ đà tao là một cả là một cộng ok nhá hậu lại hậu nọ mua lúc là lì chỉ gì cho sơ đà tao cho là lòng báo con lúc này à chỉ mua ý giả đó chị nhớ họ lúc ăn tu họ nó tao lò e chỉ mua kể cả vì tệ chỉ mua kể cả nữa giờ lên non giòn trong hai tiệt chua giả nhớ họ lúc ăn tu nó uống đây nhiều chửi xì lọt cho họ có lúc nên à nhiều chửi xì lọt cho họ có lúc nên nếu bỏ lên phan khắp buồn càng cả vì tệ ua e nếu thế liệu lòng bảo tao giờ lên non nhớ trong mò nó à cứ giờ lòng bang bàn ó giả ô nhiều ua đâu có một do trâu giả ô con chờ ua trâu có lòng có lúc nên tao ua trâu có tao lấy có lúc họ phía tao lấy giả ô con chờ nữa ok à lấy tiền lo là cú thắc thải nhớ rồi cho tiền lo lì xong nè ok à, lấy tiền lo là cú thắc thải nhớ rồi cho tiền lo lì xong theo ok nhớ rồi nè nhớ rồi to xé xong nhớ rồi được con nè ba xong nhớ rồi nhớ rồi cho sao đây sai cứ ok nhớ rồi cho sai cứ nhớ rồi được con nè ok nhớ rồi cho tu nhớ rồi cho chúa tu thế à lấy tiền lo là cú pha xé cho tiền lo lì xong xé cho bé chuyển đi móng tao là một cái ok thắc thải nhớ rồi to nè cú thế lì báo cáo theo ok thằng thầy nhớ dùng tôi thế cụ thể lý báo cáo cụ sao phải lo lưu lên ở đó bé sửa đã nè sầm lá bé cho nong nong và bé bé nhỏ lo lo nè cụ khi lên ở đó cho tuấn xài ra à cụ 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 chỉ tao lâu thế cụ chỉ tao lâu nó nhung nền gạo tới xong thì chỉ cụ mới lo lưu xả phá lên ở đó bé cho tuấn xài sửa đã nên nó nó mà bé cho tuấn xài sửa đã bé cho mình nhỏ sửa đã bé cho tuấn xài bé cho mình nhỏ sửa đã bé nhon cho luôn tu và nữ lòng tàn ly bé nhon cho cháu luôn tuổi này lòng tàn ly mà già ô cụ xa cọ bé giờ tuôn xài sẽ đợi bé trả tao thiếu cọ bé ga xía cho luôn tu là nó nữ lòng bảo nào mà nữ mua giờ ó già nữ giờ mua cái lòng bảo giờ ó già nhớ cho họ già thì ý cho lòng mù trâu cho cái rong ok già thì ý cho lòng mù trâu cho cái rong già thì ó cho lòng mù trâu cho cái phe vì lý trà của thiên hải lên nó nên nó nói nè à online nếu mua thắng khó rong mua thắng khó phe à chua trà chua giả ô có bò có xí có nó có chảo có sái có cổng chua giả có ua nhau có lúc này nè à giờ yêu có yêu cũ lâu bỏ chó ok nếu yêu mua cái lòng bảo mua cho khó rong thế nếu yêu mua cái lòng bảo mua cho khó phe xử lý trà ảo ngay ngay nên nó nói bây giờ là mua xí online bé sửa đại là một sĩ online bé chua chua tu lòng bảo à chê phèn chóng chỉ là bé một lòng trâu khó vật phê bé một lòng trâu khó vật phê bé một lòng trâu khó vật trí rong lòng trâu khó phê lòng trâu khó trí rong nhau à bé y lên y lưu sổ tông à y lên y lưu sổ tông tụ tí nên của nữ y chữ cho rong lò chơi liên thao mù cho phê à tụ tí nên của y chữ cho cha là chỉ lên một cho khâu là à tụi tin này của ít chữ hai lưu rong lông là chỉ lên một hai lưu phê là à tụi tin này của ít chữ của già rong sứ là chỉ lên một của già phê là à một trâu khỏi rong đấy à cái tụi tin này à già ta thâu lo a cha giờ ít tụi tin này cho cái xã tì để xin nó nè tôi bỏ tôi sai tôi cộng tôi cặp của trâu nữa khi nữa cho cái xã mà cụ xã có biết sự đơn gà xe hay chua cha chua ya nếu mua thắng khó rong thì khó phê mà cú sa có bé sửa đơn gà xía lên nó nè yu tu khen yu yu chu nông yu tu khen hay tia chua cha chua ya ô ta xin nó yu ta tỏ lòng bảo nè à nên nó ta xin nó yu ta tỏ lòng bảo yu tu khen nè hay yu yu lòng mù cho khó rong là yu lòng mù cho khó phê hả ok à cú của a cha mua lương à cú mua lương nhẹ cho là thả sa vì thế nên nó bé sửa đơn nên nó thả cho lương nhẹ ok nên nó nói bé sửa đời ta tỏ thả cho lớn nhiên cũng muốn lớn nhiên cho là thả lớn nhiên cho lý trả tí lo à số muốn nó có lỗ mù trâu khó rong ya à có sai có cờ
ก็เฉาละเอนิวเจ้าก็ตาวรู้ละหลี่จือยีนิวเจ้าก็ขืนเงียตาวเออนิวเจ้าก็รู้ในจงตัวอ่ะว่าเจ้าก็มวดเจรงย่อว่าเจ้าก็ทุ่งเงียล่อชากูตัวอ่ะว่าเจ้าก็ตาวเชเชียหรอจ๊ะเออว่าเจ้าก็รู้ตาวเหลือเล่นหนึ่งตัวว่าเจ้าก็ป้าตาวเหลือเล่นหนึ่งตัวอ่ะว่าเจ้าก็รู้ในมวดนอกมวดเฮาเออก็ทุ่งเงียเนี่ยล่อชากูตัวแหละหลงมูเจ้าขอจงอ่ะสมมติหลงมูเจ้าขอเพย์ย่อรู้หรือเล่นหรือตัวป้อนเล่นเราชีออนไลน์ก็ป้อนเล่นเราชีออนไลน์แต่ชิมาก็ชีตาเจตาซึนู่นนอนจีตาอีเดนบาสต้องรอตาได้ได้ซึโอ้ใช่เลยอยากได้ชีจอกันหรอตากีกูจอกันมึงเชียตาอีเดนบาสต้องจอกันหรอจีเรากูตาป้อนเชียได้ได้หมดที่สิยิ่งชิมัวได้ชีจงจอกันหรอมากูสากับเป๊ชเดียวจะโฟกัสกับต่อให้เดียรุ่นตัวแต่ชิมาอยากก็หลงมูจอกขอจงแล้วอยากหลงมูจอกขอเพ่จิตตาก็อยู่ตัวหายกูจิตตาก็อยู่ตัวหายเด้หลงมูเจ้าขอร้องยาลิจาหลงมูเจ้าขอเพยยาลิจากูสาก็ใช้ขนาดเส้นชดช่วยเราเถ้าก็ต้องมุชีเอาย่อยงี่เลยซะถ่าเฟซบุ๊กชดช่วยเราเถ้าก็ตัวจะสอบเฟซบุ๊กเฟรนดาวยาก็ตัวโอเดชีสโอเคก็น้องก็ถูกแข่งเหรอก็จากการมุนน้องก็ถูกแข่งวิจารณ์เป๋อที่นี่ย้อนหลังจากเงียสายน่ะเงียสายเงียให้ได้ก็อยู่อวชีแล้วก็อยู่หลงเปาก็อยู่ขืนเงียแล้วก็อยู่หลาเต้าหลาเกาะอยู่น้องจากการเราอยู่เสียให้ได้ในนู้นเราก็ในนู้นเราชีออนไลน์ก็ชุดๆเราก็แต่เราจะเอาเฟซบุ๊กของน้องเนี้ยก็เราใช้โมวีอวชีบ่เราเยอะก็หลาล้อก็ชิมก้ามัวเฮาหลาล้อพลื้อเฟซบุ๊กพลื้อมูพลื้อล้อหลาพลื้อมูพลื้อล้อเนี่ยหลาพลื้อเฟซบุ๊กมูล้อชิมก้าเฮาชิมไอ้คอเจ๋งเจ๋งก็อยู่จุดน้องก็ถูกแค่เนาะเราย่อให้เดียนู่นน้องก็หลอดเขาเฟซเขาน้อล่ะไอ้ก็เราใช้มั่วหอบเพียเดี๋ยวโอ้กูหลอกกูยืนหลอกเก่าลาลิจุยเก่าเก็บเป้าเก่าเก็บลงเป้ามูจ้าเขาโอ้ยงวีสาลงเป้ากูรู้เองสามัวเงียสามัวน้องมัวเฮาไอ้จีสาวรู้เองปงกาล่ะมาเป็ดสุดตัวอย่าดงกาเชี่ยหลอดลุนน่ะนะอีหลอดลัวให้เดียหลงนี่อย่าหลงมูจ้าอ้อยาละอีอย่าหลงมูจ้าเขาจงอ้อยาหลงเจ้าเขาเพหลงเจ้าเขาจงเจ้าอ้วเจ้าก็มั่วน้องมัวเฮาอ้วเจ้าก็รู้เองมัวเงียลงเป้าหลงจอขอเพจเยอะก็รู้เน่งจอเนี่ยชักกู้ตัวยี่ชีเฟสเท่าตื้อเจยี่ชีจ่าชีเจโลเราอยากให้เดียชีเฟนดาวเจอว่าจอเนี่ยเขาอยู่เจเน่เนี่ยชีเรื่องออนไลน์นั่นมันในช่วงเนาะอยากให้เดียก็ชีชีเยอะเช่านะเจเน่อยู่ครอบครัวเต้าเลยเต็งตู้จีนะก็เฟนบูเจจีของป้าวันนี้มีอยู่นอกเขาเลยเนี่ยมัวเก่งทุกปนเนี่ยนี่ก็เฟมบูจะเลี้ยชีวันนอกเฮาเลยเที่ยโอเคมากูสาก็แสดงยูจูเนี่ยก็ต่อไอ้นู่นนอยูยูเราชีเฟนเราอยู่จูชีเราขอก่อนในเต้านอเที่ยไอ้ก่อจีนยอก่อเจอก่อเฟอโน่มอเราก่อไอ้ก่อมูละไอ้นี่มัวเส้นจีต่อกันหรอน่ะก่อละไอ้ก่อมัวเส้นจีต่อกันหรอก่อละไอ้ก่อเต้านอน่ะเจยิ่งเหมือนก่อเลยนะหายาหายเดียก็เราใช้มัวยิ่งชีมัวก้าเฮาจริงจริงได้ชีเรื่องเจกูสาเคเราแสดงก็หลงวิจารณ์ขอเดียในนู้นนอนมาลุ้นตู้นอนในหลงเจนน่ะลุ้นตู้นอนในหลงเจนเจก็ใช่หรออยากให้เตียนนู้นนอนน่ะอยากให้เตียนนู้นนอนก็อวชีน่ะโอเคอยากนู้นนอนก็อวชีอยากก็อยู่เต้าใจเนี่ยในรงเล็กกูน่ะไอ้รอลุ้นน้องกูน้องก็ให้เตียก็อยู่มั่วเขาถือเจ้าหมดหลงก็รู้นี่ชีมั่วอยากก็ชีเต้าได้ชีเจ้าหมดหลงก็รู้นี่เลยรอลุ้นน้องก็รู้นี่อยู่รงเล็กจ้ารงเล็กกูน่ะเตะยาวมาให้จิงซัวชาขอกู้หนอเท่าเตะยาวมาเนื้อให้จิงไกลเลยจ้าเนื้อให้จิงไกลติดลบศูนย์เลยที่น่ะก็ผมก็เชื่อเราลูฮัตเตติดลบศูนย์มาเรารูฮัตเตติดลบศูนย์ย่อตาชินอก็จิงมุ่งเงียนจิงบาสต้องตาชินอก็จิงมุ่งสต้องชีตาชินอก็จิงมุ่งหมอนอน่ะแต่ชีย่อก็ชีมุ่งเจ้ายาวชีย่อนะแต่ตอนเตะหนอมุ่งเนี่ยสต้องปัวเนี่ยชีมุ่งเงียอยู่สต้องเนี่ยชีมุ่งเงียนจิงบาสต้องชีมุ่งเงียอยู่นอจีก็รู้ในนี่อยู่มั่วเต็มเลยนะมาสาสาไทยเขาเก็บเป้าเลยเนาะจะได้นะกูกู้ชีตาลันตัวจะได้เออที่เราลิช่องชีตาลันตัวจะได้กูมุ่งกู้อยู่มั่วเก่งตัวกู้อยู่ให้เดียเงี้ยวจ่าจะเงี้ยวเงี้ยละมั่วเนาะกู้ย้อนจนไหนก็เสียวิชาเขากูหลอกจนนู่นเราเต่ากูหลอกจนนู่นเราเต่าจะกูกู้มั่วยาวกูตุเข่งวัวหลงเต้จะหลอกเคลียร์ก็ไอ้ยาก็สาให้เดียโอ้เขาจะหมดลงเป่ากูตุเข่งนะเรากู้จะหมดลงเป่าไอ้ยาก็สาเดียไอ้ปวดเชิงนะเรากู้ช่วยเลยจ้าเลยดีที่เราลิช่องกู้ชีตาลันตัวเล่นเต้กูเต่าเราจะโชว์ออนไลน์เนาะย่อกูเราเคลียร์เชื่อได้ป่ะเดี๋ยวโอเคอย่าโอเปยหยุดหลงเต่าไปรู้เน่งอย่าไปหยุดจุดหลงนี่เนาะวิจารณ์ในนู้นเนาะเนี่ยเก๋เก่านะหนึ่งมั่วแต่ชิมาอย่าว่าไปจ่อน้องๆเสด็จชิมมั่วย่อ
bé chỉ mua sữa cậu nè à kể cậu nếu mua kể lòng bảo nếu mua thế thì chỉ mua sữa cậu chỉ mua sữa lòng vậy luôn lấy lên được tôi rong rưu rong rưu rong rưu thế thì dù nè dù nhóc học cũ nè mà cũng chỉ sao cậu tồn tại cho con nè ok à nhau nó trao cho nó nấu sẽ là nhau nó trao suốt tuần nè lấy tiền lo lại cô thăng thay nhau nó trao tiền lo lì xong thế à sẽ trao tiền lo lì xong thế nè sẽ trao bé chỉ nên mua là một cậu ok nhau học lại học nào ok à lấy từ xe là nó là cô thắc thải nhớ rồi tôi đọc cụ thế nhớ rồi nè ok nhớ rồi trao tụ muộn ni nhớ rồi trao tụ muộn ni nè ok yên xua già nhớ rồi nè ok máy ba nhớ rồi máy ya lỏ bỏ tho à xe là xí phứ nhớ rồi trao sải cửa ok li li lỏ à nhớ rồi trao theo nó nhớ rồi cho con nè ok nhớ rồi trao tụ muộn lia lỏ ba xong riêng nó chơi chùa yo bỏ khu sai nè thế thì lọt thìa cho bé mông là xưa ô nhớ rồi cho tụi một ba nữa ok ờ nên nó nói về bé tin này nè cụ khí già lên nó đó nên sao nào bé tin này nó mà khó bé vừa đã chỉ lọt bé chỉ chuột tao vì cho khó thì à bé vừa đã chỉ lọt bé chỉ phục cả nè cụ sao khí lọt lù lên nó đó sao đấy sao có vừa già từ lọt buổi chơi nè có giờ chủ phục cả trâu già đó do hai tiền nó có chỉ phục cả trâu già đó nè có lòng bảo chỉ lấy có lúc này này nè có giờ chuẩn chọn đúng không การโฟกัสยอดดอกคอตือจะเกลงเป่ายอดดอกคอนดานะอย่าอยู่ที่โฟกัสก่อนเมื่อเช้านะจะอยู่ your size ชีวิตแบบอยู่ว่าอีตุตินี่อาจิมัวเจ้าเกต้าหน่าลามูลามูลาอ้วลามูลาอ้วลามูลาอ้วแต่ชีอยู่โฟกัสชีไลก่อนจะเฉ่งเจ้งอีคอร์ดจีน่ะมาก็ย้อนถงเรารวยเดียจิตาก็อยู่อ้วเต้าช่วยอย่างเนาะลูกค้าตู้เนาะจิตาก็อยู่เจ้าช่วยอย่างเนาะลูกค้าตู้เนาะแต่ชีทอก่อนมั่วอีหยาเนาะจะหาว่าก็อัวตารงชะเลยตัวก็งั้นเสียชะเลยตัววิหยาตอนนี้เยอะเยอะหยาอัวหลงก็รู้นี่โอเคหยาตอนนี้เยอะเยอะหยาหลงก็รู้นี่นะจิตตาเจ้าชัวหยาเนาะเขารู้กันตัวเนาะแต่ชีก็เยอะจู่งั้นเสียเต็งหยาอันนี้อยู่เต้าน้อยอัวหยาตอนสินะโอเคเนาะเราจะชัวตัวนะโอเคเนาะเราจะน้องๆเสร็จละเนาะเราจะชัวตัวที่หายจากเนาะเขาบล้อเนาะท้ายเนาะล่ะโอเคลายยาหายเดียวย้อนเราชาติชาวอเมริกาฟักกี้กูมัวจอว่าย้อนชาจอกี่ตีมงย้อนชาเกาหลีเราจงเกินเกาเที่ยงอีเชียส่งแต่ตัวเรากูเยกูสิทธาเราจีชัวชิงกัสเชียฮัลโหลมงจีชัวชิงกัสเชียนะเออกูตรงเชียตัดใจเสร็จแล้วนะกูย้อนจอจอน้องๆเสร็จแล้วย้อนลงจอชัวชัวตัวนะโอเคไล่ติดรอหลายรอกูทักทายย้อนลงตัวเราเนาะโฟกัสเราเนาะนะก็เทียเต่ารู้ละลิจีเต่าจีย้อนยาอวยูไม่ถูกกึ่งนองตัวหายเดียวตีเล่าจีย่ออย่าอวยอยู่อยู่สู้สู้ปีอยู่ลุ้นเองจีย่ออยู่อยู่อวยอย่าตื่นเต้นเช้าโอเคเอาเล่นเนาะซะสมมติเรารู้นะมาก็นองมาก็อย่าถุนนองก่อนแย่งอ๋อก็นองก่อนแย่งนะมากูมดเราตื่นเต้นก็ที่ตาหูกีตานะสมมติย่ออยู่อยู่อยู่หลับปีอยู่ลุ้นเองนะอยู่อยู่หลับปีอยู่ลุ้นเองอยู่อาจารย์อยู่หลับสมมติเอากูสมเทียบดิสมมุติอย่างนู้นเนาะก็อยู่หลับปีก็รู้เนี่ยเดี๋ยวโอเคกูอยู่ๆป้อนเนี่ยกูเครียดอะไรกูเครียดก็ใช่เลยต้องเข้าเกตักสมมุติก็ไอเดียก็อยู่หลับปีก็รู้เนี่ยก็อยู่ๆป้อนเนี่ยก็กูอยู่จุดโฟกัสไปเดี๋ยวอยู่ๆตัวป้อนเนี่ยลิจารอไอหนึ่งเทลิป้าเตาอยู่รู้จัวรู้ยีหนึ่งเทป้าอยู่คืนนอกคือเฮาเตาเทียหนึ่งเทอยู่ชิงกาเชียไอออลิงชิชังการรู้เนี่ยเทหลงเป่าสมมุติย่อครอบครัวหายก็ไอเดียโอเคกูอยู่หลงกูรู้เนี่ยวีกูอยู่หลับวันละอุลัวยาวกูสากับกองกาเชียยอย่าอยู่อย่าเราอ้วนล่าอ้วนรัวอยู่อย่าเราคือนอกคือเฮานะอยู่อย่าเราอ้วนอีหยาได้ฉีอย่าอยู่อย่าปีอ้วนได้ชับปลายย่อจีย่ออยู่มูปีต่อเจ้าเฮาหรือต่อสมมุติเนาะก็อยู่เราอ้วนออนไลน์อย่าอ้วนก็อย่าปีอ้วนได้ชับปลายจีย่อให้เด็กก็มูปีจะเฮาออนไลน์จีย่ออย่าอ้วนก็อย่าปีอ้วนได้ชับปลายย่อก็ปีไหนก็ถูกแข่งตัวนะก็ปีไหนก็ถูกแข่งตัวสิเลยก็กูอย่านองก็ถูกแข่งแต่โอเคนู่นเนาะก็อย่ารอเราอย่าเนาะล่ะเก๋ป้าเนี่ยก็เนี่ยเก๋เจ้าเจเนี่ยก็ลูกเป็นซื้อเก๋งกาเชียเนี่ยก็เนี่ยสมมติก็เราอ้วนละปุยเต้าเนาะเราก็เราอ้วนละปุยลองเป่าอย่าก็อยู่หมู่ปีเนาะเนี่ยตัวอ้วนได้เนี่ยอ้วนลิจ่าตัวอ้วนเต้าเนาะเนี่ยอ้วนลิจ่าตัวอ้วนชีเต้าเนาะเนี่ยอ้วนลิจ่าโอเคมาเก๋กับปีเนาะมาอย่าปีเนี่ยอยู่อ๋อเนี่ยชีอย่าหมู่ปีต่อล้านหลัวสมมติตรงอย่างเขาในนู้นเราไปจับน้องๆเนี่ยขออ้วนกูเที่ยให้เด็กกับปีเนี่ยก็นะเกอโอลาโอลัวยาหนึ่งปีตัวไหนก็ตัวหนึ่งชียาปีต่อล้านลัวนะโอเคหนึ่งชียาปีต่อล้านลัววิริจากุที่หายเลยเนาะสมมุติยาโน่นเนาะก็หลับปีต่อล้านลัวนะ
สมมุติน้องก็หลอปีต่อล้านหลวนะเก็บเป้าแล้วก็ชิมัวชุยแล้วก็ชิมัวเก่งกาเชแล้วก็ชิมัวเนี่ยก็ตัวชิเป้าตัวเตะต่อตื่นเลยเจยก็หลอปีต่อล้านหลวนเจชิเต้านอเลยอ๋อก็อัวหมูอีลูกช่วงอะไรเงี้ยเวลาที่ก็จู่แกแล้วนะวิจงคอเดียขอเป้เราอัวลาอัวหลวนเป้อัวชิเต้านอมาวิเป้หมูปีต่อล้านหลวนเตะเป้ชิยาปีน่ะเป้ตัวแข็งตัวเนี่ยเออเก๋กับปีน่ะอยู่ตัวแข็งยอนู่นเราอยู่มั่วลีจาเนี่ยเราอยู่รุ่นเองยุ่มบ้าเตาลีจาอย่าอยู่ยกอวยอย่าตื้ออย่าอยู่ยกมอเชียอย่าขอตื้ออย่าอยู่ยกเก่ายกหลงอย่าขอตื้อเจอยู่หมุดหลงคันตายอุ่นเต้ไออยู่มาลีลองกีเป่งเจ้าล้านหลวงมาอยู่ที่ชิปงเป่งอ๋อเกี่ยการหลงอยู่รุ่นเองนะโอเคเกี่ยการหลงเป่าไปรุ่นเองโอเคเนี่ยจอมอนอย่าอย่ากูอยู่เจ้าหลอกเคลียร์เราชะดาละโอเคตั้งใจเก่านะก็เทเตาลูกชิยหมุดหลงกันรุ่นเองนะอ๋ออย่าเดี๋ยวน้องนี่ยกอ๋ออย่าเอานี่ยกหลงเป่ากันรุ่นเองนะโอเคไปอยู่อวดเตาอี้อ่ะได้จีเทจีเตาจะนี่ขึ้นต่ออ้องดีเนาะน่ะโอเคสาก็ชาเราตั้งใจนะเล่นตือฮอลล์ปอดแล้วกันเล่นตือฮอลล์อย่างคนเรากองเตี้ยเราดิฉันเตอร์จอนเรากูทั้งถ่ายเนื้อหนุ่มเรากูนะฝากทั้งถ่ายเนื้อหนุ่มเรากูเทียกูเทียเลยเซให้เรากูเทียกูเทียเป้าก็อ๋อก็จีเซให้เรากูเลยเย่กูจีเป้าก็เลยโอเคกูลงเชียร์ต่อใจใจย่อยๆตูเลาตูรัวป้อนเนี่ยสีแดงมีเหยื่อยาวชะดาเนาะเรากูลงเชียร์ต่อใจชะดาเรามุกงโอเคเนื้อจอนเนาะกูน้องก็กูน้องจะน้องน้องฉันได้วันเดย์ย้อนจากเขาไล่เขาเนาะเนี่ยโอเคกูน้องสุดๆตัวรอถ้าเขาได้ไล่เขาเนาะโอเคน้องดูน้องอ๋อล้อลูเนี่ยเนาะย้อนล้อลูกูสาก่อนเนี่ยฉันได้เต่าเจ้ามูน้องตัวเนี่ยตัวแข็งเที่ยกูสาก่อนก็เต่าเตะตัวโอเคจากเขาเนาะก็เต่าเตะตัวโอเคจากเขาเนาะโอเคน้องดูน้องอ๋อก็ภาษาหลงก็รู้นิ่งโอเคกูน้องก็นะก็ภาษาหลงก็รู้นี่จะอยู่มืออวดได้ชีเราผัวเช่าเป็ดชีเต่าถ่าเลยอ๋อให้เด็กก็อยู่มืออวดได้ชีเอเทลิยวดหลงเต่าก็รู้นี่นะแต่ชีรอรัวเตี้ยเราหลีเช่าน้องก็ยังก็ภาษาหลงก็รู้นี่โอเคก็ภาษาก็เต่าเงี้ยนเต่าชักกู้ตัวภาษาก็รู้นี่ยงชักกู้ตัวภาษาก็เต่าเชลล์ก็ภาษาหลงก็รู้นี่โอเคย่อให้เตี้ยสาชาวตัวจะหอนอให้เดียกูสาติแล้วย่อให้เดียชี้สาชาวเลขศูนย์ตัวจะหอนอโอเคชาวเลขศูนย์ตัวจะหอนอวีมอนอกูย่อหลอกเคลียยาวนี่ย่อยาวอยู่ย่องหยีอันนี้ย่อหลงก็รู้เนี่ยโอเคอ๋อยาเนี่ยน้องนี่ย่ออ๋อยาวก็อาจารย์น้องหรือตู้ไฮก็ปอหรือตู้ถาปอหรือตู้เคลียน่ะแต่ชิ้นย้อนจอมอนอกูมาลิพยัญญาพัวกับนั้นเจอจูก็ให้เดวิลิจาอ้องรีเนี่ยนอนในยวนหลงก็รู้นิ่งที่ยวนหลงกูรู้นิ่งนะโอเคอย่าให้เดียสารนะจะเช่าตัวจอมอนอเดียกูสารอย่าจีสารจะเช่าเลขศูนย์ตัวโอเคจีสารจะเช่าเลขศูนย์ตัวเล่นตัวจีเตาเชกูฟาเชตัวเตลลิชงนะโอเคเล่นตัวจีเตาเชฟาเชตัวเตลลิชงเชจะเป็นเจนิมงตลอดมุกกาลอดมุกงโอเคเนี่ยเขาไล่เขาเนาะโอเคเล่นตัวรอไหลกูทักทายย้อนตัวเตลลิชงนะโอเคกูตั้งตอนน้องเนชดานะก็ภาษาหลงก็รู้เนี่ยนะย่าให้เดียสานะจะเช่าตัวเราหน่อยเดียกูสาที่เราอีเราลู่น้องโอ้ยย่องยี่นิยนหลงก็รู้เนี่ยอีชินี่โอเคอีเราลู่น้องโอ้ยย่องยี่นิยนหลงเปล่าก็รู้เนี่ยอีชินี่โอเคย่าให้เดียสานะจะเช่าตัวเจ๋งๆเลยเจ๋งๆเลยโอเคเจ๋งๆนะกูตาต่อตอนหยิงในจอคอมเมนต์น่ะที่เราดิช่องตาต่อตอนหยิงในจอคอมเมนต์น่ะโอเคกูซัพพอร์ตกูซัพพอร์ตชั่วๆตัวตัวกล่องกูน่ะรู้ในยงกูซัพพอร์ตชั่วๆตัวตัวใช้ที่เราดิช่องรู้ในหลงเปล่าโอเคกูซัพพอร์ตชั่วๆตัวรู้ในยงกูซัพพอร์ตชั่วๆตัวรู้ในหลงเปล่าโอเคเล่นตีรอเลยเจ๊ทั้งถ่ายย้อนรถกูนะโอเคเนมลงกับรถลงอ๋อกูน้องไอเดียเน่ปวดสารหลงเปล่าเน่รุ่นเน่เน่ฉีใช้อ๋อนึกปีมั่วจอคอมเมนต์ว่าตัวว่าตรงนี้หนอนะนึกย้อนรู้ชี้หาหน่ะเน่ปวดเป้าอย่าโอ้กูสาก่อนเน่แสดงการเชื่อก่อนรถลงวิริจากูเต้นน้องรอดรู้หน่ะหนอเท่าเน่ในปวดเป้าอย่าหนึ่งอวดเจ้าอยู่รุ่นในชีหลงเป้าหนึ่งอวดเจ้าอยู่รุ่นในป้องกันน่ะหยาดเดาย่อกีที่อีน่ะโอเคหยาดเดาย่อเป้ตีในฝั่งจงย่อเป้เหยียนเชีย
ข้ออ้างเราย่อลอลูก้าเดียเป็นเหยียนเชียเฮาเกตือเจ้าเป็นอ่ะโอเคเป็นเหยียนเชียเฮาเกตือเจ้าเป็นอ่ะวิริจากูเที่ยหายเลยเนาะอ่ะตีเราดิช่องโน่เดียก็ภาษาหลงก็รู้นี่ก็ภาษามุนเนี่ยอ่ะก็ภาษาหลงเปล่าก็ภาษาก็รู้นี่ยงชาปูตัวกูน้องตีเราลูย่อยงหยีสินะอ่ะหนึ่งตื้อปีมั่วจอลูตัวเดียสาเกตาชีลอลูให้เตียตาชีที่ลอลูให้เตียเตียชีน่ะโอเคลอลูให้เตียตาชีลอลูให้เตียเตียชีในปุ๊บเป้าในย้อนน่ะย่ออยู่มั่วอ้องไอ้ลูน่ะเนาะย้อจะเหาอยู่จ่อเกลหลงเป้าอยู่สารเต้าอยู่สารเช่าน่ะน่ะอยู่หลงชิไลอยู่รุ่นนี้เนี่ยก็ภาษามุ่งเนี่ยสาตาชีเตียชีเตชิลิจ่าเตชินเชยูชิเต้าฮะเนี่ยประมาณเลยเนาะแหละเตชินเชอกูชิเก่งฮะเตชินเชยูมูชิเต้าเลยล่ะเตชินเชยูหลงชิเต้าเลยล่ะเตชินเชจุยลาสาเสือเตชินเชชอบไปยูเต้าเตชินเชนี่ตรงนี้ยูเชชิเต้าเตชินเชนี่เก๋ไก่คือตีเลยยูเชยูชิละนี่ปุ๊บเป้าเวลิจ่ากูเที่ยวไฮเดียมั่วอ้อยาเนี่ยเนาะนี่ยอดลงเต้าก็รู้นี่กูชี้ยอดก็มั่วข้ออ้างเขาก็รู้นี่นะติชีกูก็มั่วยาละเชียใช้ก่อนโดยรองอ๋อยาโอ้กูยอดก็มั่วยอชอบมั่วข้ออ้างเขาก็รู้นี่ติ้งกีลูเนี่ยเนาะซึ่งหนึ่งอ้วนเขาก็รู้นี่ปงตาแก่นะโอเคติ้งกีลูเนี่ยเนาะซึ่งหนึ่งอ้วนเขาก็รู้นี่ปงตาแก่หนึ่งเกการเชียข้ออ้างเราเป๊ะอย่างนี้ตรงนี้เนาะนะเราอย่างเราโน่นเราคุณน้องก็ให้เดียวก็ภาษาน้องหมอประมาณเลยเนาะแหละก็ภาษาเฮาเด้โอเคก็ภาษาน้องหมอก็ภาษาเฮาเด้ก็ภาษาน้องง่ายสะยูสาน่ะยูจีย่อให้เดียเท่ากูมั่วเจ้าเกศาเลยเจ้ากูลองเชียร์เขาเกน่ะโอเคกูลองเชียร์เขาเกอ้วกกับกูเต้าหมอนเนาะกูลองเชียร์เขาเกอ้วกกับกูเต้าเด้เฮาแต่ชิมาเป้อ้วเลยจ้ะกูสานอหมอนก็แต่ชิมาเอ้ยเก่งๆอ้วหมอนเนาะเลยเท่เจ้ปวดเช่าประมาณเลยเนาะแหละกูสาเฮาเด้ก็เอ้ยเด้ย้อนเด้ต่อเท่เจ้กันเหลียวเจ้ร้องอย่างเกาโน่นเนาะก็ภาษาหลงก็รู้เน่งก็ภาษามุ่งเนี่ยสาก็อ้าตาชิมาเอ้ชอบปลายเตชิมาอ้าชอบปตองเป้วันเองย้อนอ่ะย่ออยู่มั่วข้ออ้างจะเขาอยู่รุ่นเน่น่ะอยู่ชิอ้วยานตาเล่นะอีตุที่ในมูชิตาอ้อจะเก๋น่ะก็อยู่ตรงแค่เชลล์รุ่นน่ะน้องน่ะก็อีเล่นอยู่มูชิตาอ้อจะเก๋น่ะแต่น้องนี่ย่อก้อน่ะโอเคแต่น้องนี่ย่อก้อนแต่น้องนี่ย่อก้อโอเคเจ้าเก๋ที่อีย่อมั่วข้ออ้างโอเคเจ้าเก๋ที่อ้อย่องีเตเลยแล้วย้อนเชียร์เขาเก๋อ้วเลยชิมวนนู้เลยให้เตียอีตู่ที่ในอยู่มูต่ออ้อเจ้าเก๋อีรู้ใช่หะย่อก้อนเชียร์ข้ออ้างเจ๊ก็จริงเชียร์เขาเก๋อ้วย่อก้อนเชียร์เขาเก๋อ้วเจ๊ก็จริงเชียร์ข้ออ้างแล้วรองอย่างเกาโน่นเนี่ยก็ภาษาหน้าหมอสาโอเคกูสาหน้าหมอกูใช้ปลาเออกูอยู่อาจารย์เนี่ยกูอยู่ปีลิจาตัวกูอยู่มุมเชียร์หมอเขาที่รอกูมูเอาหมอเขาที่รอมูมั่วหมอเขาที่รอที่เตาหมอนอก็ภาษาเขาได้สาโอเคกูสาเขาได้กูอยู่จุงกีเตโอได้เชียสมมติได้ย้อนดักคือฮาโอกูอยู่จุงต้องกีเตมูเนี่ยเขาน้อต้องดักคือฮามูต้องดักคือฮากูอยู่เตามั่วเตจูเจ้าเราเฮาแล้วย่อกูอยู่มุดเสียจ้าเจ้าเราจูแล้วย่อกูอยู่มุดเดมล่องเจ้าเราอยากแล้วย่อกูอยู่องกาท้องเจ้ามุดเดาเนี่ยกูอยู่องกาได้ชี้เจ้ามุดเจียไอ้ก่อนนึกเต้าเด้งก็เราจะไปเจอกูเต้าเด้งเขาเจออีอย่างเกาเล่นเด้อนู่นเอาเป๊ะสารหลงเป่าเป๊ะรุ่นเองเป๊ะสารหลงเป่าเป๊ะรุ่นเองแต่ชิมาเราลุ่มรอดเดี๋ยวเป๊ะหมู่วางเงื่อนไขจะเป๊ะถูกแค่น่ะย่อก็วางเงื่อนไขจะก็ถูกแค่จีก็หลงชิไลก็รุ่นเองแค่เลยเหรอก็หมู่วางเงื่อนไขจะก็ถูกแค่เดียวเดี๋ยวชิมาตาชิมาอาชอลาเอชอปวดเท้าอากูชิเข่งเอกูชิจะอากูชิมวยเนี่ยเอกูชิเป้าเอกูชิเตียนย้อนไปต่อจงอันเนี่ยจีจ่อเหนือลุ้นในปงกะเกิดคือจีของลิอุลินอวันนี้ย้อนน่ะย่ออยู่มูวางเงื่อนไขจะอยู่ทุกแห่งน่ะเจพอดีจ่อเหนือก็จะถึงการเชื่อเราลัวเดีย
พอดีสอนเหนะโอเคจีช้อมัวข้ออ้างเนี่ยก็รู้เนี่ยอย่าก็มัวข้ออ้างหลงชีไรก็รู้เนี่ยเลยอ๋อวีเป้าเนี่ยเนาะอย่าอยู่มุนเชียเขาเกตือเจ้าอยู่สิเจอยู่ยิ่งชีอ้วนเนี่ยนะคล้ายๆโรงอย่างเก่านู้นเนาะนู้นเนาะก็ยิ่งป่อนะนู้นเนาะก็ยิ่งป่อเดี๋ยวโอเคก็ยิ่งเป้าก็ถูกเข่งเท่ก็ยิ่งเป้าก็รู้เนี่ยเดี๋ยวโอ้กูมัวทงเงียบเมกูมัวทงเงียบเมโอเคแต่ฉันเนาะกูรู้เนี่ยเฉียงป้องกันรอเลยตัวรู้แต่ฉันเนาะกูเฉียงใจรู้ใช่จักแต่ฉันเนาะกูเฉียงย้อนลูกเชงกิ้งลูกเชกูกูแต่ฉันเนาะกูเฉียงใจลูกเชเขาเข้าลาแต่ฉันเนาะกูมัวเงียบผาซื้อกูสาวเต้าเงียบล้านเงียบแสลูกเขาเหลือเดียวอยู่เยอะจุ่มเชียเขาเก๋เลยจีย่อให้เตี้ยก็ย้อมมือให้เตี้ยโอ้เชียโยชิไลโอ้เชียโยชิเต้าเตี้ยชีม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 าเตี้ยชีแต่ชีเป๋อยู่ที่นี่ย้อนอีเจงกีเตอเจงย้อนเสียวิลิจาวิลิจาเฝ่งจ้องแต่เป๋จอน้องๆเป๋อโอลาโอลัวชิเต้าวิลิจาเป๋หลอดหลงเป๋หลอดปีชิเต้าอีหยาเมื่อให้เราหลุดตานะเป๋ปีชิเต้าอีหยาได้ชีก่อนที่เชงย้อนเขาเป๋รู้เน่งตัววีวีเป็นเชียข้ออ้างอะเป้วหนึ่งย้อนอยู่มั่วข้ออ้างเหรอจะอยู่ยิ่งจริงเฉยเขาเก๋เลยเหรอคล้ายๆโรงอย่างเก่านู้นน่ะมั่วเก่งอย่าย้อนเขาไปรุ่นเน่เป้ตู้จีเต้าอัวเป้ตู้จีเต้าปีเลยหรอเป้ตู้เจ็ดสิบเชียงเต้น่ะเป้ตู้เจ็ดสิบเชียงเต้เดี๋ยวโอ้ช็อปไปย้อนไล่โรงอย่างเก่านู้นน่ะโรงอย่างเก่านู้นน่ะไม่ตุ่นหลงเก่าก็เหนียชับละก็ตู้จีเต้ามูไฮลู่เจ้าหนึ่งก็ตู้จีเต้ามูเจ้าหนึ่งถ่านะไอ้ก็ตื้อเจ้าชิงไฮแล้วก็ตุ๊กเฮงเดียวเนี่ยจีฉวยร่องเจ้าลีอยู่เท่าเนี่ยจอดเหนื่อยลีอยู่นอนเนี่ยชิลล์ชิเชียลงลีอยู่นอนไอ้เนี่ยรุ่งลีจีฉวยสืบปัวลีอยู่นอนโอ้เดี๋ยวไฮรู้จักแล้วเลยชิเต้นยาก็ตื้อมุนเชียเขาเก๋เลยนอนแล้วก็ตุ๊กเฮงวันเดียนะก็ชิมุนจอดเลยถ่าเลยอ่ะก็ชิมุนไฮรู้จักแล้วก็ปวดเป้าไอ้เดียวเลยสาลีจ้าทุกก็แต่เราเลยกูอยู่ชิสาลีเขาก็สานะเจร่องอย่างเก่านู่นนอนก็อยู่เราอ้วนละหลัวเนี่ยนู่นเราก็สาหลงก็รู้เน่เน่ก็ตื้อเจ๋งจีเต้ามุงกีเต้ก็ตื้อจีเต้ามูปีเลยก็ตื้อหายแล้วก็อันเต้เลยเดี๋ยวอ้อนเชกูชิเป้าชิเจ้าอันเชจีเต้าเลยโอ้ลีเนาะเจยูเจลีจู่อยู่อันเต้เนี่ยย้อนว่าอวดที่นิ่งย้อนย้อนมั่วข้ออ้างเจหลงจีเต้าก็รู้เน่เลยนะกีที่อีย้อนช้อมมั่วข้ออ้างย้อนก็มั่วข้ออ้างก็หลงจีเต้าก็รู้เน่ร่องอย่างเก่าเนี่ยที่เราดิชงมั่วที่เราถูกเข่งเจ้าหลอดถ่าโอเคกูมั่วกูถูกเข่งเจ้าหลอดถ่าโอเคเป้าเราเสร็จแล้วแต่เราแน่กูอยู่อัวเตาจงชักกูนะแน่กูอยู่อัวเตาจงชักกูเทียนแน่กูอยู่หมูเตาเจงชักกูอีลูชงเท่าหล่อวัวกูเจติเชี่ยหล่ออัวละหลัวออนไลน์นะโอเคอีลูชงเท่าหล่อวัวกูเจติเชี่ยหล่ออัวละหลัวออนไลน์อีลูชงเท่าหล่อวัวกูเจติเชี่ยหล่อมูเสี่ยวอัวออนไลน์หล่อหลุนน้องปวยย่อหายเตี้ยกูมั่วมั่วเนี่ยกูมาลีหล่ออัวปวยย่อหายเตี้ยกูที่เป้าเป้ากูมาลีหล่ออัวปวยย่อหายเตี้ยกูตื้อจะจ้ากูมาลีหล่ออัวปวยย่อหายเตี้ยกูรู้ในตื้อหลงตากูมาลีหล่ออัวจีย่อนู้นดาวย่อนู้นกูเจติเชี่ยเรากูตุเข่งเดียวโอเคกูชิมัวข้ออ้างเรากูตุเข่งกูเป้าหายเตี้ยกูท่องเงียบเมย์กูเป้าหายเตี้ยกูเก๋เก่าเจ้ากูเป้าหายเตี้ยกูรู้ในป้องกากูเป้าหายเตี้ยกูรู้ในจอนี่กูเป้าหายเตี้ยกูเนี่ยจีโอเลวเตจีย่อในมุดเจียมรู้โอเคชอบมัวข้ออ้างเรากูตุเข่งกูปีลีกูปีต่อวีกูชิเข่งเชี่ยเขาเก๋ตื้อย่อกูรู้ในวีกูเชี่ยเขาเก๋ตักกูเป้าหายเตี้ยชั่วจ๋าชั่วหยาอยู่จุ่มมั่วเขาเก๋ตักหนึ่งมั่วตัวอ้วนได้หรอนะนู้นเดาอีลูกชงเท่าหล่อกูเจติเชี่ยหล่อว่าออนไลน์นะกูเจติเชี่ยหล่อกูกีเต้หลงเป้ากูตุเข่งกูกู้มามาอ้วมามาหลงมามาอ้วมามาหลงน้องหายเตี้ยกูว่าเจ้าเต้เมย์กูเจ้าเฟ่งจ้องอย่าถอดเป้เจ้าเต้เมย์เลยจะเป้ยนเฉียข้ออ้างเหรอเฉียข้ออ้างสิลิจ่าโอ้โหจ่ามั่วเต้เมย์ลัวจ่ายนยั่วลัวจ่ายจีนงลิเชี่ยสาจีนงลิเชี่ยชาวเลยนะเจ้เป้จู่เกล้ากูจีให้กูจีเคยให้ล้อรู้ให้ทีนั่วเจ้าเขากูรู้เนี่ยเท่ากูจีเคยให้ล้อรู้เจ้ากูเดียกูว่าชิดเต้ากูจีเคยให้ล้อรู้เจ้ากูเดียไม่ใช่กูรู้เป็นสื่อจีเจ้ากูจีเคยให้เจ้ากูกูจะให้เจ้ากูดูแค่เดียโอเคนู่นน่ะย่อกูงี้เต้เลยจีนงลิกูรู้เชี่ยเจ้าใช้เต้าให้เดียอีเต้ากูจีอัวจีเต้าจีนั่วซึขออ้อตัวเต้ากูรู้จีอีจีเต้าจีนั่วเจ้ากูว่าได้ใช่ไหมกูลองเป่ากูดูแค่ซึวีกูจีเชี่ยเขาเกตือเป้าในย้อเต้าอ้อจะเก๋ซะยังก็เต้าเก๋ตื่นยังก็ย้อหักกูยังก็เชื่อเก๋เต่ายังก็หลงเป่าซะรองอย่างเก่านู้นน้อรองอย่างเก่านู้นน้อก็ป้องเด่นน่ะเก๋อละหลัวยังนิรงนี่น้อรองอย่างเก่านู้นน้อก็ป้องจะต่อปาเด่นน่ะก็ป้องจะต่อปาเด่นยังนิจมัวแกอ้อจะเก๋เจ้าก็ซะอีย้อตื่นอยู่เจ้าเด่นมัวก่อนเจ้ามูเอเฮาเด่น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 ยังเท่าเก่ายังปล่อยหักทุนเด่นมูเจตาอ้อ
กูยอวหลอเดลิจากกูตักเตาโทชันทุพติอุสเจเปโอลาอุลวยเยียงกอลินดาตาชิโนก็ตาตอปงจอเฮาก็รู้ปะเดน่ะเออโนโนอตูเยชิโอเจงเจงโอยคีเตาก็รู้แน่เยยอตรงนี้หนอตาชิโนก็ตาตอปงจอรู้ปะเดวะชิโมเลตูเยจอเตาก็ตาเลยนะจัวยอก็ตูเข็งยอตูจอซะอ๋อโอเครู้ปะเดน่ะยอรู้ปะเดวะก็ตูเข็งยอตูจีนี่ตาหลอรูปาเดโอก็ยอตุจูรูปาเดโอก็ยอตุตัวรูปาเดโอก็ยอตุจือนะนี่ยอได้ใช่มั้ยนี่ยอก็จะเกษาที่นี่ยอก็ตุจือปื้อที่นี่ยอก็รู้เชียรุ่นจือที่นี่ยอก็ตุเข่งนะก็ตาตอป้องจอหรูปาเดนะว่ายอก็ตอยิ่งตอไลแต่ชิมาก็ชิกาอยู่ตอหรูปาเดรอเวลิจาก็ไฮเตียก็ชิเก้งก็ไฮเตียก็ชิเจ้าก็ไฮเตียก็ชิเป้าก็ไฮเตียก็เก๋เก๋ตีก็ไฮเตียก็เนจีสอนเย่ก็ไฮเตียก็ย้อมบ้านนอกก็ไฮเตียลิอูลินอนแล้วหัวเตียลูกปลาเดออยู่จักกะอยู่จักกะเขาเราอยู่เราย้อนลูกเขาเต้าอยู่จักกะเขาเราอยู่นะโอเคเป้าในย้อนจะย้อนเล่นตื่นเต่าเต้าแต่นี่ลูกเขาเต้าจะตุนแต่มุ่งเงี้ยนเตะเล่นตื่นเต่าชิเต้าแต่นี่ลูกเขาเต้าจะตุนแต่ย้อนอีชินเน่ห์ฮามูวีชิมว่าเล่นตื่นหยุดจู้เต่าก็เต่าเขาก็ลูกขาเต่าหล่อเลยนะย้อนนู้นเนาะก็ตุ้งแข้งชิยอมเต่าเนาะโอเคจ่าหลังมัวก็จู้เต่าเขาหล่อเลยก็เจาะเกศาก็ลุเชียรุ่นจืดเปล่าเจาะอีปัวจ่าหยาเจงย้อนเขาขาเต่าน่ะเจงย้อนเขาปาเด้น่ะไอ้ย้อนก็เจาะเกศาเนี่ยย้อนเจาะกู้ก็ลุเชียรุ่นกู้ก็ตุ้งจืดเปล่าตุ้งกู้น่ะไอ้ก็ยังเจงจิกาอยู่เต่าก็ยังเจงตัวเจาะก็เจาะเกตือน่ะก็ยังหายที่หล่อรูดก็หายเดียววิก็ชิเก่งวิก็ชิเป้าวิก็ชิเจ้าวิจอนเย่วิลีอูลีนอวิชิมัวเนี่ยวิอาชิมัวป๊อเป็นหล่อหลงเจจอนเย่อีชินเองเป้าในย้อนที่ตรงนี้หนอซะย้อนหายเดียวนู่นก็มัวข้ออ้างเจก็อยู่ชิมัวชิหามัวคือนอคือหัวโอเคเราอย่างเราไปเจอน้องของเราอัวออนไลน์เนี่ยจั่วเจ้าจั่วเปอร์เซ็นต์อัวช่องแต่ตัวเราตีเราเลยช่องขวดตีเราลูตีเรากูสาหลอกเก่ารู้จีโอละล้วนนะก็คือกูสาหลงกูรู้นั่งเก่าที่เราเตี่ยชีกูชิมุ่งเงี้ยที่เรากูสาหลงกูรู้นั่งเก่าเตี่ยชีกูเจงเก่าเท่าที่เรากูสาออนไลน์กับมั่วกงดอมเบกับเต้าเงี้ยที่เราเตี่ยชีเนจีสอนเงี้ยที่เรากูสาหลอกหลงเตี่ยชีโอโย่เงี้ยมุ่งเงี้ยเหตุผลละก็ยศจุดเป้าให้เดี๋ยวอุติเนียงย้อนอ่ะย่อก็มั่วเหตุผลเบาอู้เบาน้อนอ่ะเจจิตาก็ยศหลงก็รู้นั่งกับจีย้อของกูสินะวีเป้าหนึ่งย้อยจะซ้อวางเงื่อนไขเราอยู่อ่ะโอเคจีซ้อวางเงื่อนไขเราอยู่ทุกแข่งอ่ะย้อยอยู่วางเงื่อนไขเราอยู่ทุกแข่งเจอยู่จอกักกดดันอยู่ทุกแข่งซะสมมติก็วางเงื่อนไขเราก็เดี๋ยวกูยศชูมั่วเงี้ยกูเที่ยวเต้าเนี่ยกูยศชูแก่งกูเที่ยวเต้ากูยศชูเป้ากูเที่ยวเต้ากูยศชูเจ้ากูเที่ยวเต้าเนี่ยจีมั่วเงี้ยกูเที่ยวเต้าย้อสมมติกูย้อนดันจงกูเที่ยวเต้าย่ากูชิกันดากูเที่ยวต้ากูย่าจุ่มมือเก๋เก๋เชี่ยเชี่ยกูเที่ยวต้าสมมติย่าก็มูวางเงื่อนไขเลยเนาะเราก็ตุ้งแข่งนะโอเคย่าอยู่วางเงื่อนไขเลยเนาะเราอยู่ตุ้งแข่งเนี่ยเก่าเงื่อนไขอยู่ที่ชิมัวอิงกีเลยหรอเนี่ยเนี่ยเราอยู่ที่ชิมัวเนี่ยเก๋เก๋เราคือกีเนี่ยเก๋เป้าเราคือกีเนี่ยเนจีเราจอดเนี่ยที่เนี่ยย่อไปต่อจงที่เนี่ยไอ้ก็ตื้อเป้าให้เตี๋ยจ้องเงื่อนไขช่วงดีเนี่ยเนาะก็ชิมัวนะรู้รัวเข้าหรือเนี่ยก็ย่อชอบมูโฟกัสเจ้าอย่าต่อก็ตีจากการเราโฟกัสก็ถูกแข่งโอเคก็ตีจากการเราโฟกัสก็ถูกแข่งเดี๋ยวโอเคยังย้อนอะเดี๋ยวจอนนอจอนนอจอนนอกูชิมัวแต่ชีกูสาอ้วยานนอเนี่ยกูสามารถเก่าเตาลิจากูสามารถปีเตาลิจากูสามารถเริ่มเตาลิจาก็ชิตาอยู่มัวก็ถูกแข่งเจ้าเราหายเจ้ากูเราย้อนชิตาอยู่มัวก็ถูกแข่งเจ้ามัวหายเจ้าตัวต่อเดี๋ยวแข่งหลักกูมัวเงียบเบาลิตุนนอมากูย้อนเราปีเกียแข่งหลักกูมั่วเงียบบอกลีตูต่อมากูยอลอปีเกียแข่งหลักกูมั่วเงียบบอกลีตูจ้ามากูยอลอปีเกียจีช้อมมัวก็เจ้ามูสมเทียบเจ้าหรือตูน่ะยอก็มัวหรือตูเจ้าเราสมเทียบเราก็เรายอก็มัวก็เจ้ามูสมเทียบเจ้าหรือตูเย็นนี้ยอเกการเชียร์ข้ออ้างเราก็น่ะมัวหายเราลุ่มมองไอเดียเกการเชียร์เขาเกตือเราก็น่ะโอเคคล้ายๆโรงอย่างเราก็มัวกำแพงแต่ก็เราสอดเราก็ให้นายเดียในมูแน่กูละโอ้ยเชียร์ย้อนเลยพักกำแพงเนี่ยเนาะจองตุ้นตีกูยิ่งชิปอในมูแน่โอ้ยจ่าปวดเชิดกูตีกูตุ้งแข้งกูย้อนกูขอคู่เนาะหรือตู้ตื้อหายตัวก็เดี๋ยวโอเคคล้ายๆโรงอย่างเราพับพันจานเนาะนะกูยศสมเทียบกูตุ้งแข้งจนในเฉลยใช่กูใช้พับพันจานเนาะนะสมมติชาต่อมัวขอจงสมมติชาต่อน้องมัวขอจงชาต่อน้องมัวขอใจนะแต่ชินุนอกูเจาะกูตุ้งแข้งกูเจ้ากูตุ้งแข้งเราเร่ๆพับพันจานเนาะนะโอเคกูเจ้ากูตุ้งแข้งเราติงกับพับพันจานเลยเนาะนะโอเคเอเราลุ่นน้อง
กูบ่ยอปอละให้เตียชาต่อน้อมัวเกมูชาต่อน้อมัวเกมูชาต่อมัวเกมูกูชิปอละกูจั่วปอเกียขอว่ากูรู้เขามัวใช้ขอน้อฮะน่ะเออเจเปอในย้อนเจนี่โจลินอซะเปอในย้อนเจโจลินอซะเจยอให้เตียก็วางเงื่อนไขตัวก่อนน่ะเจคล้ายๆหนูอย่างก็จ้อก็ถูกเข่งหมูปัวพันจาน่ะก็จ้อก็ถูกเข่งหมูปัวพันจาก็ใช้จิตต่อเลยนะให้เตียลุ้นตู้หน่อยนึกมั่วเจ้าเก๋ตื้อเจ้าก็มูนะโอเคนึกมั่วเจ้าเก๋ตื้อเจ้าก็มูนึกมั่วเจ้าเก๋ตื้อเจ้าก็โฟกัสนะโอเคโอเคแนะนำนี่เนาะเจ้าเอ็มมินเลยเลยตื้อตัวเจ้าเขาเพจเขาเนาะย่อเป้ตัวชิจ่าชิเจนแบนต่อไปเลยนะโอเคกูชิคเขาเจียวีนึกยอดขี้เนื้อนะโอเคนึกยอดขี้เนื้อแบนต่อเลยโอเคแบนต่อเลยนะเอมินคุมแบกคอมเล่งตือคอมเมนต์จีรงกูแบนต่อไปเลยวีลิจ่าย้อนจะเขาน้อยกูสร้างสภาพแวดล้อมของนิจงจะเขากูเจนิมอลนะโอเคโอเคก็ตัวไหนน้อยกูมัวรู้ลาลีจุยเจ้าก็หมดหลงก็รู้แน่นะเตี๋ยเชโอเคกูชีต้องการกว่าเอากว่าบัวกว่านิ้วกว่าตื่นล่อๆเท่ากูโอเคก็ตัวต่อกูล่ะอึมัวเก๋กล้าเชียอึมัวชัวร์ล้วโอเคกูชีต้องการอยู่มัวอคติเจ้าเล่งตือโอเคย้อนตรงนั้นย้อนตรงว่าแรงดึงมั่วอาคติจะกุมแบนโปรเจกต์ไปเลยเสื้อวีแล้วหูให้เตี้ยก็จีเฮาเย็นเฮาชัวเตี้ยสีย้อนนู้นก็เจียจอนิ่งเฮาเย็นเฮาชัวจอก็ย้อนโอเคนอนเตาตัวก็เจเฮงเฮงอยู่ว่าเจ้าก็กว่าเย็นกว่าชัวโอเคในตรงนี้เนาะก็จีย้อนนิ่งกว่าเด็กกว่าจ๋าย้อนนู้นก็จอนิ่งกว่าเด็กกว่าจ๋าเตาเตาอยู่ว่าเจ้าก็กว่าเด็กกว่าจ๋าไปรู้ในหนึ่งช่วงในหนอนะโอเคนู่นก็ย้อนเองว่ามั่วเจ้าเก๋สาจงมั่วรู้ใจมั่วโอเดมั่วรู้ใจมั่วโอปอเจ้าเก๋มั่วยิ่งย้อนก่อนจอดจอดที่เองว่าเจ้าเก๋สาตีเจ้าเก๋สาป้องกาเจ้าเก๋สาจอดเย่เจ้าเก๋สาโอจีวันเองเดมูนเดมูนเดมูนไม่เคยหนอรอดรู้ให้ทีอะตุ่มม้อตุ่มม้อว่าตุ่มม้อป้องกานะตัวหม้อป้องกาเนาะมากูสาเคเลยเนาะเจ้าน้องๆฉันนะจิตช้อนย้อนเจ้าจ่อจ่อที่ในอวนิมัวตัวหม้อป้องกาเนาะอย่าก่อนจ่อจ่อป้าเปิดที่ในอวมัวตัวหม้อป้องกาเนาะก็ชิมวันนู้อยู่อวเตาอี้อ่ะแล้วชิล่อล่อล่อเจ้าก็รู้แน่เลยโอเคกูตัวแข็งเกียร์กูตัวเจ็ดจีเซียนเลยกูตัวแข็งไอ้มัวอีป้าพงยืนเลยกูรู้แน่เฉดตาวิริจ่ะยาตาทะเลาะกูเคยมั่วจอพงยืออะไรหัวเดียจอพงยืออ่ะมั่วตุ่มม้อป้องกาน่ะโอเคมั่วตุ่มม้อป้องกาเลยจ้ะเต้เราอยู่มั่วเต้ยาดูร้องอวยอยู่สามมั่วเจ้าเราถ่าเจ้าหนึ่งใช้ยาคือตีคือเบาใช้หนึ่งเขามั่วต่อเขาเก๋เลยจ้ะนั่นหรอก็ถ่าแล้วยี่จีมั่วขออยู่ชี้เชิงกาเลยโลยี่จีมั่วขออยู่ชี้เชิงกายี่จีมั่วขออะไรแต่โอ้ไปอยู่โอลินอเทตอนนอกโอลินอเทหลงโอลินอเทก็อินยมัวเจ้าเกศาล่อรอสิเจริญตัวมัวก็เจ้าเกศาเสียกี่ฮะตัวม้อป้องกันอ่ะตัวม้อป้องกันหนูตัวเราต่อแกก็เจนูยมัวก็ตัวน่ะนี่มัวก็ตัวเจียเจแล้วยี่ชิปูก็กันเจเลยอ่ะแล้วยี่ตัวก็เทศเดาย้อโอเคให้น่ะเจเทเลยมัวไอ้รอรูให้เตียยอก็สาเป้าให้เตียเป้หาจีรุชงตอนเด้ก็รู้นิ่งอยู่อันรงแล้วยี่อยู่จอนี่จิตตาก็ยมุใช้เสาจิตตาก็ยมุใช้มองเตียชีชาวก็จอพงยือวันเนียนนู้ตาชินอนแน่นอนชิลูยอเฮาชิเจกาวาจิตาวันในอัวเกตาลีนะเก่าเล่งชาวก็เก่าเล่งพงยือวก็อัวเกตาลีชิเป้าตาลีชิปอตาลียออัวเกนะจ่ายยออัวล่าอัวหลัวเราปวดช้าชาวก็เก่าตูพงยือน่ะเนาะตายหรอเจก็เป้ารอแหละไอเดียอีชงออชงเป้ชงจีชงเก่าชงตอนเด็กก็รู้ในอยู่มั่วเราอย่าหยุดรัวโอเค V ยอให้เตียก็จอพงยือยอจอนี่เหี่ยเก๋เก่าเก๋ลงเปาเหี่ยเก๋ล่าเก๋หลัวน่ะชิชังกาตอแต่ชิยอก็มั่วพงยือเก่าเล่งไอ้ก็จอพงยือตีจอจีเหี่ยเก๋เก่าจีเหี่ยเก๋ลงเปากัวเย็งกัวชั่วกัวเด็กกัวเจ้าตู้ชาตู้เหี่ยสมมุติก็จอพงยือจอน้อนะก็ปอเปาตู้ที่เก่าอีกัวเย็งกัวชั่วกัวเด็กกัวเจ้าตู้ชาตู้เหี่ยหนึ่งยอเล่งเตือโอเคก็มัวพงยือขวดเด็กขวดเจ้าขวดเย็นขวดชั่วเก่าเล่นนะตูที่เก่าอีหนึ่งย้อนเล่นเธอโอเคข่าวกูรอดรู้นะเจ้าหมดสารนะตูที่เก่าอีหนึ่งย้อนเล่นเธอเออ
ก็อยู่จาไลน์เนี่ยตรงที่หนอนะก็ที่ลิตาเขาเขียนเจ้าหมุนหลงก็รุ่นนี่นะโอเคไอ้มีช่วงหนึ่งเหรอก่อนเล่าเหรอไอ้มีช่วงหนึ่งน้องท้อตัวเองว่าจนแต่ได้มาฟังคลิปที่ไอ้ว่าเกิดมาจากครอบครัวที่จนนี้ดีแล้วน้องมาคิดน้องดีใจแหงเพราะคลิปของไอ้เขาเนาะแหละตัวกากเอาความรู้จะหมดลงก็แล้วนี่เขาเนาะแหละอย่าตัวที่นี่โฟกัสย้อนตรงหน้าย้อนหนอชาวมัวเขาอ้างเราก็ตัวเข่งก็เตี้ยหลงเตาก็แล้วนี่นะกีทีอีนะโอเคยาก็เฉิงมั่วเขาอ้างก็หลงชิไรก็รู้เนี่ยเลยอ๋อคล้ายๆรูอย่างเกากูเราอ้วออนไลน์เนี่ยชงตาลอเนาะกูเจติเชี่ยเราอ้วออนไลน์อีลูกชงเท่ารอกูเจติเชี่ยเราอ้วออนไลน์มั่วจอน้องมั่วจอพงยืนละอีจื้อให้เราคุยเออบ่เต้ก็ชิเต้าเนาะเลยอ๋อเต้ก็น่ะกูอ้วเราอ้วเราอ้วเรากูชอบเต้เหม่งกูชอบคนยัวแล้วกูเฉิงให้เราลูกกูเต้เอ้ยชิเต้าเนาะเต้ก็บ่เต้ก็จู่กูชอบเสียนดอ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 ละจนให้เตียรู้ใจรู้ย่องเท่ามูเท่ามัวนูเท่ามูอวลีกูป้าพงยืนือเฉิงจ้องในตัวชื่อเปิดคู่นือเฉิงย่อขอกูลีเท่ามูอวชงแล้วรู้เนี่ยเฉิงย่อขอกูเฉิงจ้องตัวชื่อเปิดคู่เฉิงอวลีกูเนี่ยกูลองเป่ากูตุเข่งกูลองเป่ากูตุเข่งกูชิดเต้ามัวเนี่ยบอกอู้บอกนะแต่ชิกูลองเป่าเต้ากูรู้เนี่ยเนี่ยโอเคกูจริงชอบนึงเถอะกูมั่วจะเจ้ากูเองกูมั่วธุรกิจเป็นของตัวเองเนี่ยกูอยู่อาเนี่ยเฮาเวียงเฮาเนาะเป็นมูลค่าจอผาแต่ล้านเนี่ยวิลิจาวีอยู่ป้อให้เตียชั่วจ๋าชั่วอย่าอยู่อยู่จุดเริ่มด้วยการหลงอยู่ดูเข่งรอจิตชอบมั่วข้ออ้างย่อก็มั่วข้ออ้างน่ะในปวดป้อจอดที่เน่งโอนึงมั่วข้ออ้างเนาะมาหนึ่งจมมั่วอ้อเราหลุดหายซะเท่านึงหยกคอเราปีเจหรือตูปีตัวฐานแล้วหนึ่งนะเจหนึ่งปีมั่วข้ออ้างเลยอู้เลยเนาะเตี่ยชีกรณีกองกังคังใช่ก่อนรู้เนาะกรณีที่อ้อยเท่านึ่งปอหรือตูรู้ในรองหนึ่งปอหรือตูรู้ในหลงเปล่าหนึ่งปอหรือตูมั่วเนี่ยในปวดเปล่าจอดที่ในอมมั่วข้ออ้างจอดที่ในอวสกิสาจอดเนี่ยนะหนึ่งอยู่ให้หรือจ้าตูเท่าเนาะมั่วเนี่ยหรือหนึ่งเก่งเนี่ยตูน้องมั่วเนี่ยแนงดานอดาเฮาเนี่ยตูน้องมั่วเนี่ยวีนึนั่งเข้าในลื้อในเหลียเลยอูลีนอเด้ตูน้องมั่วเนี่ยวีตูน้องดาอูดาน้องมั่วเนี่ยตูน้องมั่วเนี่ยวีอัวหลอยิงหลอชั่วเด้ตูน้องมั่วเนี่ยวีเลยอูลีนอเลยตอเลยตีในปู่เป้าแต่ชิมันนึจีหายเจ้าหนึ่งตูเข่งเลยอ๋อหายเตียตาชิน้องหนึ่งตู้อยู่ตัวชายนะเคยมั่วที่นี่หายเจ้ากูเคยมั่วที่นี่หายเจ้ากูแท้อ้อยก็มาก็อัวออนไลน์เตาก็มาก็เก่งเลยอูลีนอมาวีต่อวีตีวีอูวีนอกูลวกกูให้ดอเดียก็หายลิจาเรายอดตานะก็หายลิจาเรายอดตาแต่ชีกูนงก็กูตุ้มเบอร์แก่นะหนึ่งหายเจ้ากูนะเท่ากูเริ่มเราอัวออนไลน์เชี่ยนะหนึ่งหายเจ้ากูแก่กูหายดอเนี่ยโอเคเบอร์ก็หายลิจาเรายอดตันชอเลยนะอยากกูตีกูเบอร์นะหายลูชิปูตูเชี่ยนะก็หายเจ้ากูกูชี้ฉี่นะนอชี้รู้เฮาชี้เจอกันไปโอเคตั้งแต่หมออีจนตัวจอมหาลัยตัวต่อมหาลัยโอเคเนาะจอยเนี่ยก่อนเนี่ยสายเนี่ยก่อนเนี่ยสาขาเลยซื้ออ่ะกูให้ยาค่าเลยเดียวยอดชี้ยอดกูตีขึ้นบ้างนะกูชี้มัวรอรู้นะเนาะเจ้าเราหายด้วยก้มลงนะกูให้ลิยาตรงเนี่ยก็ให้เตียกูเก่งก็ให้เตียกูเป้าก็ให้เตียกูเจ้าก็ให้เตียกูเบาอุ้มเบาน้องเบาต้อมเบาตีกูเท่หลงไรรอรู้เนาะนู้นโอ้กูเจ็ดที่เชี่ยเราอ้วนละหลัวออนไลน์นะก็ปอบเป้าเท่าตัวกูตัวยาวให้เด็กบ้าอื้อหมูเฉาอ้วออนไลน์ยาวกูยาวนี่เถอะกูยาวก็กูยาวก็ก็ปวดยอการรอรู้เท่าเท่าก็หายตัวกูอ่ะก็หายเถอะปวดเช้าบ้าเราเช็คกันแต่ก็ชิตอนนอเลยอ่ะแต่ก็หัวเดนเนี่ยนู่นนอกูหลงกูตู้เข่งรอกูหลงกูรู้เน่งรอเนี่ยนู่นนอชินจีกูตุ้มบ้าหนูเฉยโรเลกูอ่ะยาจียาคือตีกึ่งบ้ากูชิหายวิลิจ่าเป้วันเองย้อยอยู่มั่วข้ออ้างเราอยู่ตุเข่งแหละรอลุนน้องก็อยู่จานหลงไล่อีนู้ล้วนหลงไหลรู้รู้อีลู่ลีล้วนหลงไหลรู้รู้อีลู่ชงล้วนหลงไหลรู้รู้แต่ชีก้อนเนี่ยก็อัวก็ลีกู้ก็ย้อก็ขอกู้ก็เจ้าก็ถูเส้นเจ่งกู้ก็เจ้าก็ถูยานจื้อกู้ก็เจ้าก็ถูจื้อเปลือกกู้ชงตื้อก็เที่ยวมั่วเงียนรอรัวข้อหนอแหละเนี่ยยอดจุดเป้าเนี่ยเป้ลุนเนี่ยตีเน่งลุนเน่งจีจงอีหย่าวีตีเน่งมั่วข้ออ้างน่ะอีทูมัวข้ออ้างอีทูชิมัวข้ออ้างน่ะปียุ่งๆนี่อ่ะเนี่ยนู้นนอนอ่ะโรงอย่างเราเนี่ยนู้นนอนไอ้ก็เราอ้วนเราอ้วนหลวง
ก็เราเช่าว่าออนไลน์ก็เราเช่ามั่วของออนไลน์เราพอเช่านะสมมุติอย่างตาต่อมั่วไอ้ตัวที่หนึ่งตัวหายแล้วก็เดี๋ยวชิโตนอลีอูลีนอนะเจ้าเชียนจะอัวแล้วนัวก็หลงรอน่ะเราอยู่หายแล้วก็เดี๋ยวโอ้โหจะก็เก่งรัวเลยจะก็เก่งรัวจะก็เป้ารัวจะก็เจ้ารัวจะก็ลีอูลีนอนลีต่อลีตีโอ้โยเป้หนึ่งชิเก่งเลยเน่เป้เก็บเป้าชิมเบาเน่เป้ชิมัวมงมงชิจงเลยเน่เนี่ยเนี่ยนู้นอกูเนี่ยนู้นเจ้าเราหลัวให้เดียวติลีก็มงจงก็เที่ยวออนไลน์ต่อติลีก็มงจงก็ให้วัวออนไลน์ไลน์ติลีก็เป้าก็เที่ยวเต่าติลีก็เก่งก็เที่ยวเต่าติลีก็ลิอูลีนอก็เที่ยวออนไลน์กูลั่วๆกูเนี่ยน้อก็เราปอดเถ่าวัวกูติดหลงอ่ะก็เราปอดเถ่าวัวกูติดจอดจุนนอยาก็เราปอดตาชินอน่ะก็ให้ลิจาร์ด้วยกูรอไลน์เดชิรอลุนน้อก็ยจุนองให้เตวันเตกูยลันเจจอจุนน่ะเนาะตอน่ะกูชิชาเราจอเช่นชงอ่ะวันเตกูยันเจเราจอจุนน่ะไลก็มตางจอก็ตุแค่ง่ายๆนะให้เตยก็ชิชาเนาะของเนาะจวนจีมูจอเช่นชงน่ะไอก็อยู่ตรงนี้จ้ะก็อยู่เหนือชักกูละอ๋อก็อยู่เหนือชักกูนะวีลิจ้ะอย่าโอกูเป้ากูเจ้ากูมุ่งจะรอเคลียร์ตัวก่อนนะโอเคกูมุ่งจะรอเคลียร์ตัวก่อนละก็อยู่เยเชียชาลีช่องก็อยู่หมูเต่าเจ๋งชาลีช่องก็อยู่หลงเป๋าเต่าชายชาลีช่องก็อยู่มัวเงี้ยเจ๋งชาลีช่องก็รู้ในอยู่รงชาลีช่องรู้ฟิลิจ่าลีช่องมัวเคล็ดลับโอลีช่องอ้วนเต้จะหลอกเคลียร์ดูก่อนนะเกณฑ์หลงเป๋าเนี่ยเป๊ะเจนึกย้อนเลยนอนนะอ้วนเต้กูอยู่มัวนู้นเอาเต่าเขาผัวเป๋ากูอะไรจ่ากูโฟกัสตัวที่ในอ้วนรู้ในหลงอ้วนเต้กูเอาความหูกูหลงกูตัวแข็งเจ้าเนื้อกูเป๋าให้เดียวอ้วนเต้ในย้อนยาอยู่จีมัวตุเก่ากับเจ๊เจ๊ยอดเขาอยู่รุ่นในแต่กูสากับกูรุ่นในโรลีตุตีเล่าเนาะโรลีตุมัวเนาะโรลีตุคือตีเนาะน่ะจีมัวนู้อยู่ยอดหลงไหลอยู่รุ่นในอ่ะอยู่ยอดจู่จีช้อมัวเขาอ้างเราอยู่ตุเข่งอยู่สากับอยู่โรลีเล่นตืออยู่สากับอยู่เตาเล่นตือจะอยู่โฟกัสกูเคลียร์เนาะเท่านี้นะกูเคลียร์อีเคล็ดลับโอ้กูอ้วนเราอ้วนแต่อ๋อโอเคเคล็ดลับกี่เนาะอย่ากูอ้วนเราอ้วนแต่กูยังไม่เคลียร์ดูก็ไอ้กูสากับก็เตาเจ้ามุชีเราก็รุ่นในเคล็ดลับกี่เนาะนู้นอก็สาก็รู้ในรงเล่นถึงรู้นะก็ซ้อมหมู่โฟกัสจะจ้องเล่นนะโอเคก็ซ้อมหมู่โฟกัสจะจ้องเล่นจ้องชับเปล่าจิบุเทาเป้เลยจ้องชับเปล่าจิบุเทาเป้เลยการให้เตนู้นอก็หยุดหลงก็รู้ในนะจิช้อเก่าจ้องชับเป้เลยจิช้อหมู่เฉาจ้องชับเป้เลยเป้มองเนาะเป้มองไอ้เจ้าเกี่ยสายเดียกูเก่าจ้องเล่นกูอยู่ป้อนเตาหยากูเก่าเตาขอกูอยู่เจ้าเตาหยาย่อยเจ้าเกศสาวอยู่เกศชอบละขณะเก่าอีหยาไอ้เจ้าหลอดหลงก็รู้เน่งก็ถือเก่าชิไลก็เฉยมุกเก่าอ้อหยาเป้หยาเปล่าหยาที่เจ้าก็พอดีจอดเหนี่ยก็งั้นเชื่อเราลุยเดียวพอดีจอดเหนี่ยโอเคพอดีจอดเหนี่ยเจ้าย่อก็เจ้าหลอดชีชิไลแต่เขาก็รู้เน่งกูรออ้วนออนไลน์น่ะไอ้พวกเป้ากูมั่วรู้หนอเตาวิริจ้ากูมั่วที่ปรึกษานะตัวอ้วกูปรึกษาตลอดเวลากูโฟกัสตลอดเวลาชิมวยนู้ตือกูยอดชิมวยใช้หนึ่งชิมวยนู้ตือกูยอดชิเจ้าชิโฟกัสนี่นะหนึ่งยอดที่ปรึกษาเนี่ยกูยอดไทยกูเจ็ดติเชียเก่าตาเปล่าเจ้าเต๋อล้านเต๋อหนึ่งกูหลงกูรู้เน่งกูหลงกูตุเข่งนะโอเคกูเป้าให้เตียการโฟกัสจิตายอยู่หมู่เก่าจงเล่งเก่าเต่าเล่งตัวน้อเต่าเนี่ยล้านเนี่ยแสนกูสาเต่าตัวน้อจะกูโฟกัสเลยตัวน้อใช่กูจิตายอยู่หมู่เก่าจงเล่งวีริจ่าก็รุ่งอย่างเก่าตุ้มเนี่ยยาวอย่างหัวล้อล้อน่ะยังก็มูใช้จงเล่งก็มูเก่าเดาเล่งเจนอวดเจ้าก็รู้หรือหนึ่งชีอวดเขาเหลืออ่ะนึกว่าเจ้าก็รู้หรือชีอวดเขาเหลือตัวน้องหายอีหยาตัวน้องหายอีหยาตัวน้องไทยอีหยาตัวน้องไทยอีหยาตัวน้องไทยอีหยาเจก็เข้าชีไล่ลุ้นเจียอยู่เจ้าหลอดหลงก็รู้แน่น่ะโอเคก็เข้าชีไล่ลุ้นเจียเจ๋งเจ๋งอยู่เจ้าหลอดหลงก็รู้แน่เจเถ่าเก้าเนี่ยก็อวดชีเช่งอีหยาได้ชีน่ะก็อวดชีเช่งอีหยาได้ชีเจจอนเย่ปงกาเนาะขอคู่เจก็อยู่หมู่เจเจ้ามองแล้วย้อนตรงหน้าก็เราอ้วออนไลน์จิต้าอยู่หมู่เก่าจอปัวเล่งผาเล่งจิต้าจิตเอาใช้เต้าอาทิตย์ก็เราอ้วออนไลน์ไปเจอเล่งพ่อค้าแม่ค้าออนไลน์เจก็อยู่ใช้ก่อต้าก็อยู่เก่าก่อต้าจิย่อยู่จุดสายเก่าสายใช้สายเฉาสายกงจงชับเปล่าจิปุ่นเทาเป้เล่งจงชับเปล่าจิปุ่นเทาเป้เล่งย้อนเทาเป้เล่งเทเจก็หลงชิไล่อ๋อเท่าเป๊ะเล่งที่เด่นนิวอัตโตก็รู้ลึกชิวเขาเหลือแล้วนะโอเคนิวอัตโตก็รู้ลึกชิวเขาเหลือละกูเคลียร์เคล็ดลับเราก็แล้วนะกูมั่วนู้นนอเจ๋งชาเลยตัวจี้ยากูเก่งชาเลยตัวแต่ชีกูโฟกัสต่อ
กูสารงลีตูนอตูนอโอเคกูโฟกัสตุนที่วีกูเป้าให้เดียวโอเคกูเมื่อนู้นอเตาวีเนื้ออ่ากูเมื่อนู้นอเตาวีเนื้อยาชิเตาในรูจีนู้นแต่กูชิมนู้นอกูชิตายมุกเก่าต่อตีเป็นจ้าเก๋เก่านะก็ยจุ่นแย่กับเตาให้เดียวนู้นอก็ยมุกเก่าชัวเล่งโอเคนู้นอก็ยมุกเก่าชัวเล่งแต่ชิมาก็เข้าจีไรอีหยาเจ้าหลอชีเจ้าก็รู้เนี่ยเทียนู้นอก็มุกเก่าเลยอีเล่งอ้อเล่งแต่ชิมาก็เตารูจีอีนะหลอดหลงก็รู้เนี่ยก็ใส่ใช่ก็ยมุกเก่าเขาเตืออ๋อเป้ลิชิเหาจะเจ้าไปมั่วชื่อหาเน่งกับเล้าส้มมงให้กูยอปืยี่ส้มมงยี่ส้มมงกูว่าเขาหรือยี่ส้มมงกูยออ่าชอเลยกูยอมุ่งจีมุ่งเที่ยวเลยเนี่ยสีก็เลยยี่ส้มมงกับมั่วนุ่งกี้เก่าก็ยอเน่งใช้ก็ยอเน่งชิตาโยเก่าชัวร์เลยย้อนตรงนั้นโอเคขี่ย้อนดอกขนอย้อนตรงเราย้อนน้องๆแสดงโอ้ยหัวกันรอนะโอเคเลยตัวจีเตาเชดเราตีเราหลีช่องฟ้าเชดเราตีเราหลีช่องนะวันเตะไปอยู่มุ่งต้องกี่ที่อ้อนะโอเควันเตะไปอยู่มุ่งต้องกี่ที่อ้อกี่ที่อ้ออยู่หัวจริงจริงอ่ะเราเนี่ยขอให้เดียก็ช้อมมั่วข้ออ้างถูกก็ถูกแข่งโอเคช้อมมั่วข้ออ้างถูกก็ถูกแข่งฟาเชตนะอีเลงเป๊ะเชตติลอริชงเลยตือเชลอยจะคอมเมนต์ตัวจะของน้องนะโอเคอีเลงเป๊ะเชตติลอริชงตัวเชจัวเต่าเนี่ยล้านเนี่ยแสนตัวเชจัวมั่วเย่งนะโอเคเลงตือรอละจีเชนั่นเรากู้เชียวลิจานะโอเคกู้จีหยวดวีจงขอให้เดียช่วยยาก็อัวเจียช่วยยาก็เต่านะโอเคก็อัวลิจาก็เต่าเล่นเต่ามั่วลูกน้องก็ตัวละก็ย้อจะจะรอให้เรากู้กะเหลี่ยก็ก็ตัวละก็กู้โฟกัสกู้ป้ากดไลค์กดแชร์ดูติลีกู้รงเชียโอ้เจ้าโอเครงเลยเนาะซะไอ้ลูกเน่งหนึ่งรงเลยเนาะโฟกัสก่อนรงนะโฟกัสก่อนรงกีที่อ้อเนาะย่อหยิบหัวจริงจริงสาหลงก็ลูกเน่งจีฮองกีที่อ้อเนาะสินะเท่าหนังกีที่อี้ซ้อมมัวข้ออ้างถูกก็ถูกเข่งนะกีที่อ้อมาอยู่หัวจริงจริงอย่าก็จริงกันเสียงกีที่อ้อก็หลงชิไรก็รู้เนี่ยกูมั่วนู่นนอเตาบีกูมั่วกีที่อ้อกูป้อหัดรู้เนี่ยนอนิจิยาโอชิโอเครู้เนี่ยนอนิจิยาโอชิรู้เนี่ยนอน่ะก็อย่าจุงกันเสียงรอรู้หัดเดียก็อย่าจุ่มกันเสียหลอดลูนะอวลิจาจะเต้าลินเตอร์นะโอเคอวลิจาจะเต้าลินเตอร์ยันเจงชาเปล่าหลอดลูเนาะจะชิมัวยันเจงชาหลอดลูเนาะจะชิมัวนะโอเควิลิจากูเที่ยไฮลินอก็ชิตายนเจงกูนะแต่ชิกูยมัวอีคอเจ้าหลอดส่งเทียบเร่ๆก็กองกันเสียแต่ก็จ้าเต้าหลอดลูให้เดียวอวลิจาเต้าลินเตอร์เอาง่ายๆนู่นนอก็จบก็คือก็พอตาหมอมเล็กเชียนอโอเคนี่ร้องเล่นเด้อนู่นนอยก็จบดีก็พอเตาเตาเนาะโอเคนู่นนอยก็จบเตาก็พอเตาก่อนเนาะนู่นนอยก็จบก่อก็พอเตาดีเนาะอวลิจาจะเต่าเล่นต่างไปจอดีไปอยู่เต่าดีเนาะไปจอคอไปอยู่เต่าคอเนาะไปจอปอกือไปอยู่เต่าปอกือเนาะไปจอมเล่ไปอยู่เต่าหมอนเนาะไอ้เราลุ่นงไอ้ย่ออยู่สามหลงเปาอยู่ลุ่นเองอยู่สามมวยเงี้ยอยู่สามก็อยู่หลงเจ๋งชาเลยตัวย่ออยู่ย่อจุดจอได้ใช่ไหมกีที่อ้อยังกีหนอแหละอยู่ย่อจุดจอได้ใช่ไหมโอเคอยู่เยอะจุดจอล่าหลีจีเจ้าอยู่ทุกแห่งอยู่เยอะจุดจอล่าหลีจีเจ้าอยู่ทุกแห่งสานอดีจอดีสานอกอจอกอสานอเต้าจอเต้าสานอเร้าจอเร้าสานอไงบัวอย่ายุ่งบัวสานอไงยู่ยู่ยู่สานอไงตื่นยู่ตื่นแต่ชีก็สานอช่วยยาเขาลูกขั้นดูเขาน้อยอยู่ก็รู้ล่าหลีจีโอเคย่อก็สารนอช่วยยาเขาลูกค้าตู้เขาเนาะย่อยูก็รู้ละลีจุยจีก็รู้ละลีจุยวีก็รู้ละลีจุยอยู่อัวเจ้าก็เตาได้จีอยู่อัวเจ้าก็เตาเงี้ยเงี้ยอยู่อัวเตาช่วยยาใกล้อัวก็สารเนาะ
nhẹ yếu yếu tao chuông hào rau của các sản nó nhẹ yếu yếu tao chuông hào không giàu của các sản à nhẹ yếu yếu tao chuông hào khâu của các sản cho nhẹ yếu yếu tao chuông hào chế của các sản trả nhẹ yếu yếu tao chuông hào mỏ của các sản nó nhẹ yếu yếu tao chuông hào khổng của các sản sĩ nhẹ yếu tao chuông hào OK thế chỉ ta lên đảo mỗi tu sang đảo được của tiền nhẹ yếu chỉ tao chuông ya vì nghe yếu chỉ tao yếu cho xí OK cố lo lo của hai đâu nữa đi có hai yếu lâu cho vì lý cha của thế có hai yếu lâu cho nghe yếu chỉ tao yếu cho xí nghe nu nó bé nhón cho đó chị bé nhón cho nghe yếu chỉ mua nghe ai có yếu nó lý cha yếu chỉ mua nghe có yếu nhỏ lý cha yếu chỉ mua nghe chua chả chua ya, u co thế cụ bé no bé hào bé sĩ bé nã ít bùa chả ya này nó nhẹ OK tí ya u nhẹ yếu chỉ tao chỉ sĩ hào sao OK đau đầu sĩ hào mu chỉ nhẹ yếu tao chua ya nhau lúc ăn đồ nó đau đầu sĩ hào chỉ nhẹ yếu tao chua ya nô nó có mua nhẹ lá nhẹ sẹn có yếu bùa tao nam mo lại mà chỉ tao nó nói có mua nhẹ tứ nhẹ lan phủ gan tu nó có yếu bờ tao nam mo chỉ tao tí dạo nhẹ yếu chỉ tao gì sinh hợp thì si chua giả nhau lúc gan tu nó chỉ nhẹ yếu tao tan cho OK tu tí này ôm mó yếu tua thì tia lên là à mó lứ yếu tua thì tia lên là yếu chỉ phua lứ chỉ yếu tua thì tia do có mua nhẹ có bỏ nhẹ cho à cứ chua là có mua nhẹ thể cứ chua là phua là kho mua cho xe nhau nói rồi nên nói thế thì giờ có chỉ mua nhẹ này, món nhiều từ men gì xứ chỉ mua nhẹ thể là chỉ pua là chỉ pai, nhiều từ tơ tua, lúc này nó nên rồi nên nó, nhẹ nữa chưa tao biết cho xe nhau, cái nữa thao cặp và nhẹ nữa vừa biết cho xe là, OK, nên lúc nó có thế cụ bên nhau tao vì đó chưa nhẹ, nhau tao vì nhẹ, giờ có chỉ nào không giờ, có chỉ hậu đê có chỉ non mỏ, có chỉ non trẻ bên nó có gió, có chỉ non ý giả đó chứ đi nè. À, có hậu chua xứ nó chỉ tế rõ á chá dù chỉ xỉ nhé. Giờ có hậu chua chỉ xỉ nhé nè, OK. Sá gọi sẽ đâu trả lại lên đó. Bé ua lì chà bé yêu tao lên đó lò. Bé xá tao nhé cho bé yêu chuẩn dĩ là lì chú yên gà lò cho bé có bé cho một khử nhé tao. Bé xá mua nhé cho bé yêu chuẩn dĩ là lì chú yên lò cho bé vì giả nó nên cho giả ưu yên lòng cơ lúc này. Bố mua ít tủ tin này, chỉ mua lúc là lì chú ý khứ nhẹ lệ chứ lì mua nhẹ. Chỉ mua. Giờ có mua nhẹ lá nhẹ sẻn cho tủ tin này, chỉ mua chú ý, chỉ mua kẻ cả cái báo nè. Ít bia là yên rồi nè cố à. Thế lì mua ít lo lù hay thì à. Kẻ mua nhẹ này, bế chỉ đâu chạy tao thì chủ yếu có mua ít bó nhau này thế chứ. Thế chỉ có mua lúc là lì chú ý, chỉ có mua thông nhẹ lo chạy lì tủ thông à. Là lì chú ý, yếu ua cho bế mua nhẹ. Thế thì nó nói bé mua nhẹ, bé chỉ mua là lì chú ý, chín đế bé yếu chọn nhẹ. Bé xả nọ đó chỉ bé yếu chung dì dàng đấy lò. Nhẹ nó yếu ở đâu có tàu nọ chú ý à? Nhẹ yếu ở đâu có dì thông cán đu nọ. OK. Có mua nhẹ có dì thông cán đu nọ. Lò lù nọ. Có dì cho lù tế cháu là ơ nè. Có dì bé cho lù xanh. Tuy chỉ thả cháu tế cháu nà, nhau hồ tế cháu mù lò nó có bộ tông dì thông ơ nè. Tế cháu mù lò mua cầu dì khèn nà, OK. Mua cầu gì lúc hẹn có bộ tông dì thông à. Tôi chỉ thả hả đeo cầu gì lúc hẹn nè. Có nhỏ cho lúc hẹn từ có bộ tông dì thông à. Đến đây lúc hẹn nó mua bị cho lúc mượn có bộ tông mù thông à nè. Tôi chỉ mua chỉ tông thông à. Tôi chỉ thả mượn này lúc nhỏ hậu này lúc mượn mua bị cho lúc rò có bộ tông mù thông à nè. Tôi chỉ mua chỉ tông thông à nè. Vì đó chỉ là vì có chỉ mua nhé. Vì có mua nhé có gì mù khó tư là yên lai nè. Có mua nhé có mù khó tư là yên lai. Có mua nhẹ có mua cá té là tao mua khẩu té là tao nè vì nhẹ này do già ua à do cho bé lúc này nó nên rồi nên nó già ô này do lòng có chỉ do chủ mua la lì chú gì la lì chú gì do chủ ga lon gì do dù chỉ mua cái cào cái báo chỉ mua lúc la lì chú gì nè dù chỉ mua nhẹ liền bố mày tụi này từ mua nhẹ lon đã hay thì nhỏ nhỏ ấy cũng chỉ lấy mua nhẹ à nhỏ nhỏ ấy à tao bé cũng chỉ lấy khẩn nhẹ à nhỏ nhỏ ấy nhẹ chỉ bóng sòng đu lò của chơi lên một ga nhẹ lò xí chỉ mua lấy chỉ mua là lì chú gì chơi chọn nhảy xí này à bé sáng no già từ bé giờ chủ cho già đó bé sáng mua nhẹ bé giờ chủ cho chú gì khứ nhẹ đâu bé nè nè
ไปสารหลงไปรู้เน่งไปรู้จอจ้อเก๋หลงเป๋าหลงมูเจ้าอยู่ทุกแค่ก็สารนอดีก็ตื้อหมูจอดีเนี่ยก็สารนอเจ้าก็ตื้อหมูจอเจ้าก็สารนอเต้าตื้อหมูจอเต้าก็สารนอว่าป้อกือตื้อหมูจอป้อกือเนี่ยแต่ชีล้อลูกกันเขาอ่ะอย่าก็สารนอช่วยอย่าเขาลูกกันตัวเขาเนาะจะอยู่จุ่มหมูจอลูกจีขึ้นเนี่ยนะเขาก็จอเต้าลูกจีขึ้นเนี่ยเราก็ถูกแค่นะนี่อยู่ว่าเราก็เต้านอช่วยอย่าเนี่ยเขาลูกกันตัวนะก็ย้อมบลอนอ่ะก็สารนออ่ะจอเจ้าหมอว่าปวดเตะเชียงเมกาก็สารนอจอเจ้าหมอปวดเตะเชียงฝรั่งเศสก็สารนอจอเจ้าหมอปวดอีสานดุนจังดุนจังจงปวดชาติอู้ละยิ่งไรอ่ะตัวก็มวยเนี่ยละยิ่งซาละจอก็ไรตัวก็เถียงเนี่ยก็ย้อนนออ่ะอีห่องไก่ว่าเตะเชียงนอจีมัวเนี่ยสมมุติก็ย้อนนออาจารย์ย้อนนอว่าไงได้จีได้จีว่าเนี่ยเขาเตะเชียงบลอนอจีมัวสมมุติก็อาจารย์ย้อนนอไงปลาฉลามเนี่ยหอมรอนอนชิมัวปลาฉลามเนี่ยก็อยู่นอนไงปลาฉลามชาไทยมั่วชาไทยมั่วชิญญาล่ามั่วสัวมั่วขาตื้อมั่วเนี่ยขาตื้อมั่วทะเลมั่วปลาฉลามตาเนี่ยก็อยู่นอนไงปลาฉลามถั่วก้าวมั่วเนี่ยเฮ้ยก็ยังสร้างไรล่ะลุ้นตู้นอนนิ่งโจ้เลยนอนลุ้นลัวเขาหลืนเลยไปย่อจ่อล่าหลีจุยีก็อยู่เจ้าขืนเนี่ยย่อจุจ่อขานอนรออย่าหนอย่ออย่าโยนหลงก็รู้นิ่งเล่งตื่นจ่อถ้าจีจ่อหนึ่งหนึ่งย่อเต้าอย่างตาอุ้มใจรุ่งอย่างก็เนี่ยนู้นนอนเนี่ยในนู้นก็จีเตาเนี่ยในนู้นก็ย่อขอกู้ในนู้นก็ร้องเลยกู้วีก็ถือจะจ่ออยากกู้ตาเลยฮะจ่อเกศกู้ลูกชีกู้เก็บเป้ากู้เก่งกาเชียกู้อวเลยกู้ย่อเลยกู้สาเลยกู้ร้องเลยกู้ทศจ่าทศอยากร้องเลยกู้ดันจ่อร้องอย่างก็กินมันเดียวเน่งฮะน่ะร้องอย่างก็กินมันเดียวเน่งฮะเราลุ้นน้องก็อยู่จะปอดเดลุ่นตู้เนาะลุ่นหลงเลยจ้าลุ่นหลงเป่าเลยจ้าลุ่นคือเลยจ้าลุ่นนอเลยจ้าลุ่นเฮาเลยจ้าก็กี่มวนที่วันนี้ก็อยู่จะปอดลุ่นนี่ตอนเด้อลุ่นนี่เดี๋ยวน้องในช่วงนี้น้องนะโอเคลุ่นนี่เดี๋ยวน้องในช่วงนี้น้องจอล่าหลี่จุยเราต้องก็ไอ้ที่เลยหลงเป่าเต้าก็ลุ่นนี่จอล่าหลี่จุยคือเนี่ยเราต้องก็อยู่จุดน้องก็ตุเข่งให้เตี้ยย้อนจอตาสินน้องลวดอวดจีลวดขึ้นนอกขึ้นเฮาเลยจ้าก็อวดจีก็ย้อเขาตือก็เก่าจีก็ใช้จีก็กล่องจีไปรู้เน่งหนึ่งโจ้ในนอน่ะอยากให้เตยอยู่จีนองอยู่ตุเข่งย้อจอเขานอนเลยจะอยู่หยวดเอาอยากกู้ตาลีอยู่ไม่อยากกู้งาเราจะอยู่ตุเข่งตาลีจะอยู่กู้ย้อเขากู้อยู่กู้จอดเนี่ยอีสิเน่ย้อนตรงอ๋อจอล่าหลี่จุยเราทุกก็เทลี่หยวดน้องเต่าก็รู้เน่งล่าหลี่จุยย้อตาสีนอลวดอวดล่าหลวดจีลูกคือเนี่ยลิจาก็คือเนี่ยลิจาลูกคือนอกคือเฮาลิจาก็คือนอกคือเฮาลิจาโอเคยูจูใช้เกคือนอกคือเฮาเนี่ยที่นั่งที่อ๋อจีซ้อหายเตียตีมันตีเอกูยิ่งใช้เล่นตือเลยหรือตัวอยู่อ้วนเชียวปวดเช่ากูชื่อคนเจ้กูอ้วนเลยกูยิ่งสิอ้วนสิกูย้อนหอกูปวดเช่ากูจอดเนี่ยลิจาปวดเช่ากูชื่อคนเจ้เนี่ยอยู่โรงลิจาปวดเช่ากูชื่อเคเคเนี่ยเจจอดเนี่ยอีสิเน่งเสืออ๋อจอล่าหลี่จุยเราตัวก็ที่เลยหยวนหลงเตาก็รู้เนี่ยโอเคจอล่าหลี่จุยเราจงจิงชาปลายเนาะตาสินอนะอย่าอวยจอย่องยี่ชาปลายที่ก็ยอดหลงเป๋าก็ถูกแข่งเตาใช้ชาปลายนะยอดจอได้จีมาตีเราลิช่องโอเคก็ปุ๊บเป้าให้เดียอย่าอวยตาสินอนนี่ยอดจอย่องยี่ชาปลายนะวันนี้ยอดอวยเราก็คือนอกคือเฮาย่องยี่นี่ยอดอวยเราก็รู้แน่งหลงนะก็ปุ๊บเป้าให้เดียยอดจุดจอได้จีมาโอเคยอดจุดจอได้จีมาตีเราโอเคเล่นตือสาเป๋าชอเล่จัวตัวจิงจิงเลยจริงๆโอเคเล่นถือสาเป้าชอเล่จัวตัวกูยกเคลียร์เราก็หายเดนเน่นู้นเราก็ยกจุ่มมุจจอดจีเราก็ถูกแข่งนะโอเคไอ้เทเลยกคือนอกคือเฮายงยีเทียจีจอดเนี่ยละเทียมัวชี่หายมัวชี่เทียมัวชี่หายมุงยีลิติเราลิช่องเน่นู้นมัวชี่เรายิ่งเฉยมัวดิ้นสายเนี่ยตัวเราอยู่อ่ะโอเคเทเลมัวชี่หายมุงยีเทียมัวชี่หายมัวชี่เทียมัวชี่หายมุนอเราหมอกีกีเทเลมูจอดตาล่านะมูจอดตาล่ากูยกของกูชิ้นทองกี่เล่าอีลูชงทอลอนอีลูชงทอลอนวันเด็กกูยกอยู่อียาของวันเด็กกูยกอยู่อีลูชอวันเด็กกูยกอีลูชีวันเด็กกูยกอยู่อียาได้จีรบเช่านะอยาวันเด็กชอบเปล่าอยากกูใช้ตรงกี้วันเด็กชอบเปล่าเอ้อยากของน้องตรงกี้เลยจ้าวอยากของน้องตรงกี้บอกตัวอยาวันเด็กชอบเปล่าอยากกูใช้ของน้องแต่ชีเต้ารอเกี่ยวจอลูชงน้องกูยกของกูใช้เงินเลยกูซาอยู่อย่างเนาะกูซาเต้าอย่างเนาะบอกจ้าบอกเนาะจะกูเถียงเนี่ยซะ
สมัยเนาะเป็นชิต่อราคาสมัยนั้นตันยุกยมุต่อราคานะโอเคตันยุกยมุต่อราคานะโอเคสาเตารุ่นเองเลยเนาะพิมพ์เลขจั่วตัวเลยเจ๋งเจ๋งโอเคเจ๋ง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 กูยมุเขาเก๋แล้วก็เนี่ยหายเด็กก็ยมุจ่อเลยจ้าแล้วก็ตุเข่งก็เทลียดหลงเตาก็รุ่นเองย้อนจอรุ่นตู้แต่ชินอนะยมุจ่อลั่นลี่ชุยยี่แล้วชีตัวก็เทชีจ่อเนี่ยยมุจ่อลั่นลี่ชุยยี่แล้วชีตัวก็เทคือนอเตาใช่โอเคก็เนี่ยจีจ่อเนี่ยก็โอนเองย้อนไปจ้องก็ชิมว่าเก๋เก่าเชี่ยเชี่ยไอยมุจ่อแล้วชีตัวก็เจ๋งๆเลยนะไอ้ยมุจอดชิมาติเราลิชงกูยมุจอดชิกูยมุจออย่าตื้อเจ้ากูเทเลยอดหลงเปาต่อมาจอลาลีจุยคือนี่ออนไลน์จอลาลีจุยเกกาคือนี่ย้อนจอชอบออนไลน์โอเคจอลิจาติเราลิชงโอเคโฟกัสก่อนตรงๆนะจิตาอยู่ยอดกูนะโอเคจิตตาก็ก็อยู่ยอกูจิตตาอยู่สาย่อกูนะอยู่จุดสาก็ก็ยอกก็ย่อก็แต่ชีก็ท่องเนี่ยอยู่หนาวชากูท่องก็รู้ในอยู่จุดร้องชากูรู้กูมาเคลียก็ให้แต่ก็อยู่จุดยอกก็โอเคย้อนจอตาชีเนาะที่เราเรียกว่าคีออชากะกูคีออชากะโอเคออชากะเนาะย้อนออชากะโอ้ยมัวรู้ละลีจุยแล้วก็เรามือขืนเนี่ยเราโชว์ออนไลน์ก็เรามือหลงเป๋าก็ตุเข่งเรามือเฉาเราจะเก๋เชี่ยเนาะโอเคชาเก่าที่อีชาเก่าที่อีย่อชาเก่าปั้นศูนย์กอดจอปัวโอเคชาเก่าที่อีย่อชาเก่าปั้นศูนย์กอดจอปัวโอเคชาเก่าปั้นศูนย์กอดจอปัวตุงกีปกติย่อโอเคตุงกีปกติย่อเก่าเจ้าล้านเก่าเจ้าล้านกีแต่ชีย่อเจ้าส่วงเนาะกูอยากให้ราคาพิเศษเฉพาะไล่มอเนาะสปอร์ไลน์มอนอนะเร่งตื่นลงทะเบียนย่อจอมอนอกูจะจู้ก็ง่ายของเก่าย่อจอมอนอเก่าตากีเลยนะโอเคเก่าตากีเลยอ๋อโอเคกูจะให้ราคาพิเศษสปอร์ไลน์มอนอนะสปอร์ไลน์มอนออนทันทีอ๋อก็เทียบเตาเก่าย่อจอตากีนะโอเคออนตาปุ๊บแจ้งตัวขึ้นเลขบัญชีธนาคารเลยราคาปกติเก่าจอล้านกูจะให้พิเศษย่อจอมอนอย่อชี้ล้านจั่วแสนจั่วเจ้าจั่วหากิฟโอนทันทีย่อเขาไล่นะเลขบัญชีย่อเราชัดสองโอเคบัญชีธนาคารการค้าก็จะโอนต่อส่งเสริมตัวเราเตาโอนยูมันนี่เราเตาโอนพัฒนาเราเตาโอน JDB เราเตาชดชัวรุธนาคารย่อหอมรอเขาหนอจะสามารถโอนก้าเตาตันชอนะโอเคเฉาหนอในย่อธนาคารการค้ากูตุ้มบัญชีย่อการค้าโอเคบัญชีเนี่ยกิฟหมอโอนทันทีย่อเขาไล่ก็เทียบเตาราคาพิเศษโอเคไปอยู่ปีเก่าเนี่ยเราตากีนะเนี่ยเราชาเก่าเนาะโอเคอินูเป็กเก่าอ้อหรือเป็กเก่าจีนูอินูเป็กเก่าอ้อหรือไปอยู่เก่าเป็นออนไลน์เก่าผ่านเขาก็รู้สัตว์ต้องแหละเนาะเขาตื่นเก่าเต้าตันชอโอเคจากกูเก่าตากูว่าชิไลเน่มวยถูน้องสายช่องตาด้วยกูเถอะตีลีช่องกูเก่าตากูว่าชิไลก็ปวดกาขึ้นเนี่ยไอกูมาสารเลือดเตี้ยไม่ดูน้องสายการรู้ได้เรากูเหนียวเลยเหนียวกูเก่าตาเองจีกูว่าชิไลก็บุคเนียวกูสาเก่าเฮ้ยกูใช่แต่เองจีกูเก่าตากูว่าชิไลก็ชิกาคืนเนียวกูอ่ะกูรั่วๆกูให้รอดเถอะน้องก็ที่สารร้องเหรออันเด็กก็อยู่การรู้เหนียวเหนียวเลยเนาะตัวเรากูนะโอเคอันเด็กก็อยู่เฉาเลยเนาะตัวเรากูก็ที่สารร้องเหรอให้เตี้ยนู้นก็รอเก่าแล้วก็ปวยอ้วนเลยกูเคลียคอนน้อแหละย่อไอเดียก็รอไอก็ตั้งใจเก่าตั้งใจกีเตเลยกูให้น่ะชิดถาขอไอเดียกูยกคืนเงียดอกก้าดูก็ทุ่งเงียดเนี่ยยกเตาป้าจีจีเป็นเงียบปัวล้านผาล้านจอกก้าหรอทุกก็ย่อก็ตั้งใจอ้วนเลยกูเคลียตั้งใจจอดช่วยยาเอากูมั่วเจ้าหลอมแบ่งปันทุกก็เจ้ามึงกีเตอ้วนน่ะเจ้าลุลีหาอีลุชงนับตั้งแต่นู้ก็เก่าตั้นชอย่อห้องเก่าชัวจีนตัวนุ่นตามูเจ้าลุลีหาอีลุชงนะโอเคไอ้ย่อไอเดียก็ยิ่งชินหลงเป๋าก็ย่อขอกู้ฮะช่องเต่าตัวแล้วกูขึ้นเนี่ยจอกัดดูก็ไปยนเองอ้วนล่าอ้วนหลวงหายรอตื่นรอนเต่านะโอเคหายรอตื่นรอนเต่ากูฮับประกันเกณฑ์หลงเป๋าดูก็ย่อของเก่าปั้นสูตรกับจอปัวนะเน้นเจ้าจ่ออยู่รอเริ่มออนไลน์โอเคกูยกพัวการหลงเป๋าเนี่ยก็ทุกขั้นตอนช่วยอย่างย่อจะเอากูยกพัวกับตาดูก็โอเค
还得有个老母好呢，个有我干在那里家，个老母好呢，个有我干在那里家，个母呀呢，个有我干在那里家。OK， 古哈不干给侬包一波不行。OK， 那家好呢，古有要替菩萨都个打了死维，两家搞大哦。呀，替别我个有到灾哟，搞一时呢。OK， 搞一时呢，只莫努大，只莫努少，搞大真要加多加落搞多。cậu ta chỉ nhớ cá cho cá lò cờ đua, cậu ta chỉ nhớ cá cho cá lò say đua, ok cho cá lò say đua cho cá lò cờ đua, nghĩ tới u chính cái chuyện nông cho cụ, cháu muốn nông lười tu chỉ bỏ, lười tu chỉ khởi tao nhẽ cho ó bé bùa tới lan tao thì lười chỉ bỏ lười khi chỉ lấy con, tu yêu khi có yêu cụ à, tu cho có yêu cụ à, ok nhau không cờ bắn sụn cả cho bùa nè, còn thành chỉ nhau lại có tiền tao là khá phi xe nó, ok, chả cờ thì ó yo chá cầu, ok, tụ tí này u chỉ nhẹ cái cả mua khổ online, để chỉ xả khứ nhẹ nhớ đồ sổ online, lo cả tao đồ không cầu nhớ hậu chế khứ nhẹ lá nè, ok, chá cầu thì ó yo, chá cầu nhớ hậu chế khứ nhẹ lá, ok, chá cầu nhớ hậu chế khứ nhẹ lá yo, ok.Tung ghi bố khát tí yó xa lan. Tung ghi bố khát tí yó xa lan kì. Sapo lai mô nô. Sapo lai mô nô cú yó hai là khá phí xếp, ok. Cú yó hai là khá phí xếp. Sapo lai mô nô nà. O lan. Plau sen. Chua chào chua. Phá. Kíp. Là khá nữ khứng ta lọt. Là khá nữ khứng ta lọt.ตุงกีหนึ่งเยตาลีชิมวยย้อนหอกกูนะโอเคชดชวนนู้หลงเป่าชดชวนนู้กูกู้หลงเป่าชดชวนนู้ตุงกีกู้หลงเป่าชิมวยย้อนหอกกูเราก็โอเคเจติเชียกับตองเด็กก็ตุกแค่นะย้อนเขาเจคือเนี่ยล้านชิตายูมุซาคงชิตายูมุซาคงกูเคลียร์วิธีมูเปิดธุรกิจเราก็จู้ก็รู้เป็นสื่อต่อหรอให้เด็กก็อย่าอวดธุรกิจเลยจ้ะก็อยู่เราขึ้นเงี้ยเนาะเราส่งออนไลน์ก็อยู่เราอ้วนเลยจ้ะกูเคลียร์วิธีขึ้นเงี้ยทุกก็โอเคกูวางทิศทางแล้วก็รู้ๆเขาหรือไหนก็เจ้ามุมปรับปรุงเจ้ามุมดีแต่อ้วนกูวางโครงสร้างตาทุกก็นะโอเคชี้ชื่อเก่าย่อเป้นูอินูเก่าอ้อหรือเป๊กเก่าเป็นออนไลน์โอเคกูฮับประกันอีโปรเซ็ตกูอยู่ยอดที่ปรึกษาทุกก็ตลอดชีวิตจนจอนู้ชิมัวก็ให้กูนะโอเคเก่าอีชินนิ่งชิมัวตากำหนดกูตาตอมบ้าเชียรอใช้ใช้น้องรอจริงๆรถกับชิมบ้ารถเจติเชียเตาจะรอกูมาจ่อกูมาสร้างประวัติศาสตร์กูมาเคลียร์ก็มุสร้างประวัติศาสตร์ตรงในเจนนี่หน่อยโอเคถ้าเท่าตัวที่ในวัวมวยเงียชับไปนิยอก่อนนะโอเคในเจนนี่อาจารย์ย่อวัวหรือเล่นหรือตัวอาจารย์ชีวิตแบบธรรมดาโอเคถ้าเท่าตัวมวยเงียยอก่อนหลายหัวไอเดียตัวเน่งจอดเหนี่ยกังเกาในยอก้อถ้าเท่าตัวมั่วเนี่ยย้อนหลังในเฉียนเน่งในยอก้อเท่ากูรออ้วออนไลน์กูไฮตี้รอดอกกูดูแค่ฮะตัวเน่งจอดเหนี่ยกังเกายอกูลิช่องย้อนหลังเป๊ะจั่วกูตีตัวอยู่มั่วเนี่ยเท่าตัวย้อนหลังเป๊ะจั่วกูตียอกูลิช่องเถอะโอเคเป๊ะเน่งย้อนย้อนอยู่มั่วเก๋ามั่วเก๋งาเชียอยู่กาเชียธุรกิจอยู่กาเชียลุ้นตู้เนาะน่ะอยู่ปรับตัวเนี่ยอยู่ดูแค่ตัวเนี่ยชั่วจ้าชั่วอยากชิมมดได้ไหมแต่ชีขอก็ปรับตัวชิไลขอก็หลงชิไลวีก็จริงก็เชียร์ลุ้นตู้เนาะแต่โลกคือนอกคือเฮาเลยจ้าในนู้นหน่อยโลตึงยีปัวหรือพาหรือไอ้ก็เจ๋งย่อขอกู้ฮะไอ้เราลุ้นน้องชงตือก็เที่ยวมวยเนี่ยชงตือก็เที่ยวลงเป๋าโอนทันทีเนาะเฮาไล่นะไล่จบปุ๊บซอต้นน้องราคาเนาะเฮาไล่อ๋อโอเคเฟ่งเดาไปจ่อน้องน้องเพ่งเหนียต้นน้องแต่ที่เล่าไอ้ทอราคาพิเศษเขาไล่ยอโน่ชิมัวหลังจากไล่จบจะซ้อต้นน้องราคาพิเศษเลยเหรอกูย้ายตัวติ้นเองว่ารอตื่นจะรอนตักฮะโอเคไล่จบจะซ้อต้นน้องเหรอโอเคราคาพิเศษชิมัวเอาซัพพอร์ตเนี่ยเขาไล่ฮะจ่ายจอดเนาะจ่ายได้เช่าเนาะผมรอเนาะขอตื่นผัวเช่ากูให้ซัพพอร์ตเนี่ยเขาไล่ไล่จบจะก็อย่ารอเก่าจะรอราคาปกติซะโอเคก็อย่ารอจะรอราคาปกติเนาะห้องเก่ากูแถมได้เนาะซะมั่วเก่งตู้จอน้องกูน้องตัวเดียวตีลีไอ้ยอสมมติกูรออ้วนย่อกูรออ้วนย่อของบริษัท
กูรออ้วนยังหอมบริษัทเอกูรอเก่าเนาะจนเขาก็ชาเก่าปลายไล่อยู่ห้อยุ่งยี่อ่าอยู่ห้อยุ่งยี่กูมาเคลียร์วิธีสร้างองค์กรเนาะจนเขาบริษัทตัวก้อนไอเดียก็อยู่สร้างองค์กรเลยจ้าก็เตาองค์กรอ้วนมั่วคุณภาพก็เลยได้ในสัตเถียนชีปุ๊บป้องอ่ะโอเคกูสร้างองค์กรเนาะเขาธุรกิจเครือข่ายแล้วอย่าจองบริษัทไข่ตรงเกินเป๊ะผาเต๋อเลยกูสร้างรออ่ะเรื่องธรรมดาฮะเออเรื่องธรรมดากูมาเคลียร์ก็มูสร้างองค์กรเนี่ยจอขอนอตก็โอเคตัวอย่างเนี่ยนู้นอกูม้วนธุรกิจเป็นของตัวเองนะยงกาตัวอย่างเกาอีจอนอเดติเลโอจาก็ฮอชิรอจอนเลยอ้วนบริษัทเลยต่อตีเป็นจ้ากูม้วนบริษัทเป็นของตัวเองนะกูม้วนธุรกิจเป็นของตัวเองไหนเราลุ้นน้องกูยังมุนจอนเลยตัวอ้วนบริษัทนะกูม้วนธุรกิจเป็นของตัวเองกูอยากเจ้าของธุรกิจกูม้วนลาหลัวเป็นของตัวเองเราลุ้นน้องอยู่อยากเจ้าของธุรกิจเอ๋ยอยู่ยังมุนอ้วนจอนเลยตัวอ้วนบริษัทนะขอนอเลยเฟ่งเต้าจอต้นจอกูถ่าเจียจอตัวต่อบริษัทตัวเจอีตัวถ่าเรื่องการเป็นที่ปรึกษาขออ้อตัวเจตัวถ่าเรื่องการวางกลยุทธ์การตลาดจอแล้วเลยเสียเฮียเดียวก่อกูมัวจอมูเหยาที่เน่งมัวมัวเนาะเอ้ยกูมัวบริษัทเป็นของตัวเองกูมัวธุรกิจเป็นของตัวเองเออกูสร้างธุรกิจเป็นของตัวเองรายได้ต่อทีลุลีเนาะชิปงเป๊ะเปล่าปัวแต่ละไหนเราลุนน้องกูยอมมูสร้างกูยอมมูเจ้าเลยตัวก้าวว่าชื่อเขาน้อแหละรอกับเต้าจะเอาห้องเก่ารถกูมาเรียกเทียร์ตัวก้อนนะย้อนจะเอาห้องเก่าปั้นศูนย์ก็จะปัวย้อนเรียกตือลงทะเบียนทันทีย้อนจะเอามอนอโอนทันทีอ๋อโอนตาปุ๊บแจ้งตัวเจ้าต่อตัวสอต้องโอชาเจ้าอีชาอ๋อเป๊ะเปล่าเปล่าเนี่ยโอเคกูจะจู้กองการห้องเก่าย้อนจะมอนอตากี่เป๊ะเก่าแล้วโอเคตากี่เป๊ะเก่าแล้วเก่าโดนนู้ที่เก่าตอนดูอีนู้เก่าอ้อนเลยอีนู้เก่าอ้อนเลยโอเคย้อนเจ้าห้องเก่าอ้วนย้อนเขาเจ๋คือเนี่ยร้านย้อนไปอยู่เก่าย้อนเจ้าต่อกูใช้ชื่อหาตอนนั้นกูชินย้อนก้าเดี๋ยวไปอยู่เก่าย้อนเขาตีละนังเฮียนจองตื้อมวยนังอิสุนังเฮียนจองปูตาอ๋อย้อนก็ลงทะเบียนก็จะอยู่เต่าเก่ายัวชื่อหามูเจ้าปัววันที่หนึ่งเก่าหนึ่งเก่าเป๊ะเลยย้อนหนึ่งเก่าเปล่าประมาณเลยเนาะแหละโอเคหนึ่งเก่าเป๊ะเลยย้อนหนึ่งเก่าเปล่าย้อนเจ้าห้องเก่าเนาะโอเคเป็นยอดเก่าเจ้าวันที่หนึ่งเก่าเต๋อเจจิเชียกับเต้าตัวก็ถูกแค่นั้นลงทะเบียนเก่งเจกู้มูเก่าเก่งโอเคเรเรเจไปจ้ากูเคลียร์นะกูเคลียร์คีรีเนาะตอนนี้ชนะนะไปจ้าน้องๆลงร้องรอกับเต้าเจ้าของห้องเก่าปั้นศูนย์กับเจ้าปัวรอเต้ารอกับเต้าเจ้าของห้องเก่าเนาะเขาเจคือเนี่ยร้านรอเต้ากูมาเคลียร์ทุกคนนะให้เตียตาชินเนาะเรเรไปมองลูกเชียไปจ้านะโอกาสโอกาสหยุดลงก็รู้นี่ย้อนหนึ่งย้อนจอมดูเตอกูมาเคลียร์แล้วก็หมุดต่อย้อนจอมดูนะก็เที่ยวต่อเนี่ยร้านเนี่ยแสนปัจจุบันเนาะก็อยู่เก่าที่ชิเก่าแล้วนี่ย้อนก็มัวของออนไลน์จอมรุ่นแบรนด์เตอก็มัวจอมรุ่นบริษัทเตอก็อวดจอมรุ่นร้านหลัวเตอก็มัวต้องบอกจ้ารอกับต้าหอนอรอดกูมาเคลียร์ก็อยู่จู่ย้อนเลยอีเก๋อวดร้านหลัวน่ะย้อนนู้นเนาะก็จีย้อนเลยอีย้อนจอมหอน่ะก็จีต่อเนี่ยรอเลยอ่ะก็จีต่อเนี่ยร้านเนี่ยแสนเลยอ่ะยังก็จีเตาอยังก็จีเลี้ยอีเนี่ยเตาหยางเตาอ๋อยังก็ยังเลี้ยอ้อเลี้ยเป้ยังก็ชอบเจี๊ยเชี่ยเขาก็เตาเนี่ยร้านเนี่ยแสนยังเขาห้องเก่ายังกูเน้นสร้างก็กลายเป็นเลี้ยอีเป้เราอัวออนไลน์เป้จีต้องการเลี้ยอ๋อยังก็ยังเลี้ยอ้อเดี๋ยวตัวก็ชิมลูกเตาทุ่งเนี่ยรอดชาเลยตัวยังลงขนาดเจนะโอเคเก่าเที่ยจีเก่าก็ยังตัวเจี๊ยเชี่ยกูจีเราอยู่ก็นะที่เราดิช่องจีเราอยู่ก็โอเคกูจีเราอยู่กูเราม้วนม้วนเขาเก๋เราก็ฮะโอเคกูสร้างกูตุเข่งเราอ้นเต้กูเราอ้วออนไลน์เรากูยิ่งปีเลขศูนย์เราอ้นเต้กูปีเลขศูนย์จนตัวจอพาเต๋อล้านอ่ะอ้นเต้กูยนเจตัวจอขอนอนไลน์อ่ะโอเคกูปีเลขศูนย์ตัวอย่างก็อ้นเต้กูยนเจตัวจอพาเต๋อล้านมูตุชิไลเต้ว่ากูมั่วตุชิไลเต้กูมั่วจะมูชีชีโยอู้โยนอโยตอโยตีโยเปย์โยนจ้าเต้นะโอเคกูปีเลขศูนย์ตัวจอขอนอนไลน์อ่ะรอกูยิ่งปีต่อน้องตัวอย่างเรากูมาเคลียร์ทุกข้อกูเคลียร์ทางรัฐทุกข้อเดียที่จำเป็นก็ยังหมู่ปีเลยกูปีอัวกูรออัวออนไลน์อ้วนเต้เต้าชาหยีลุลีไอจีเต้าเนี่ยจีตาก็ยังหมู่หยีชื่อหาจอชาหยีลุลีไอจีเต้าเนี่ยนะก็รอจะหาห้องเก่าหน่อยเยอะก็ตั้งใจเตี้ยนะอีหาเป้ลุลีเท่าเท่าขึ้นน่ะยอมมัวเจ้าก็เจ้าหลอดหลงก็ถูกแค่อะลุลีที่เปล่าที่จีที่เจ้าที่ชาที่หยีเย่หมัวยอมขืนเงี้ยล้านขึ้นน่ะโอเคย่อขืนเนี่ยล้านซึ่งกูมาจ้อก็เด็กก็อยู่อ้วนเลยจ้าจิต้าก็อยู่หลอมุงกี่ชื่อหาจ้อชาหยีลุลี
请上路人高低老李上来了，我问得起到哪 ？OK， 考对就到哪，估摸很大叫了叫个哈 ，OK， 路路好累那个，个有搞天气搞那个节气些事哦，所以我个都看呢，所以我，所以我个都看去上班卡个都看，个弄个都看要用易些呢，个其他有我个都看，个弄个都看要用易的 OK， 估搞了去搞啊，个弄个都看哩呢。搞这咯，去搞这部车子，搞弄个都看点三龙了，去三龙，去三龙，这屋里姑娘里姑娘，为啥好点？莫跟都人家说，多宝对了，你想大姐啊，叫母是家是姐，你好靠谱，叫母上班哈，叫母还里屋里闹，估计啥个你要干？莫跟都呢，别叫我，别叫母呢，啊，莫别叫母，莫跟都人家说，多讲对了，你想我，对了，你想莫路那里注意，我那路。เดี๋ยวเราจะชอบมั่วเขาเกตเต๋อด้วยมุ่งจ่อจิงกับชิถาจิชิงกับเสียเจจิงกับจิลิฮุตัวเจเดี๋ยวเราจะชอบเดี๋ยวเราเดี๋ยวโอ้ยโอ้ยก็ย้อนเรื่องนะมากูอยู่ตัวเตี้ยกูดูแข็งย่อให้เตี้ยย่อกูย่อจะนิ่งเชื่อรู้นะก็จะฉุดขึ้นต่อเฟ้เลยเหรอเออแต่ชีวิตจะเรื่องธรรมดาวิเกจิชิงกับเสียเออหนูตู้ป้อนเนี่ยตัวกงกูนะกูมัวรู้ละหลี่ชี้ยี่กูมัวเก็บเป้ากูมัวเก็บโอลาโอหลัวเดี๋ยวโอเคเรื่องที่อย่ารอกูจ้องเคลียร์อ่ะหนูตู้ป้อนเนี่ยมูถ่าด้วยหนูตู้จิ้งเก่าสองเก่ามูถ่างเก่าลีจานะไอเจลีตู้จีเจลีบ้าตู้จีเจลีหูตัวเจกูกูเลื่อนเอ้ยอย่าเดี๋ยวกูร้องลีหลี่ตู้เย่เหล่ามัวก็ยาวเลยอ่ะกูตีอีหยางเก่าลินตาจีซ้อวเต็งเหม่งนะตัวกงที่เราลีช่องจีซ้อตัวกงวเต็งเหม่งอ๋อโอเคตัวเก่ารู้ละหลี่ชี้ยี่เก่าเก็บเป้าเก็บหลงเป้าย้อนรอเก่าจะเก็บลานหลัวกูรอจะเขาห้องเก่าโอเคย้อนชีรอจะเขาห้องเก่ากูต้องเก่าฟรีกูเคลียร์ความหูฟรีแล้วก็เออจะมูมาหมาหลงก็ทุกเข่งหลงก็ทุกเข่งต้องเก่าความหูอันเด้มาหมาหลงก็ทุกเข่งรู้ไอ้ยาเถ้าก็จู้ไรก็ทุกเข่งรอเลยโอ้กูสารหลงกูรู้แน่ละนั่นรอกูรอจะเขาห้องเก่าเขาห้องเก่าเขาเนาะเป๊กเก่าลานหลัวโอเคไปอยู่เก่าลานหลัวอิงรีอีรีจางรีอองรีเป้งรีเปล่ารีจีน่ะกูยกเคลียร์อิงรีเจ้าก้อนน่ะเนาะห้องเก่าน่ะโอเคแต่ชีเก่าให้เด็กก็ตัวเก่ากูเคลียร์ข่มหูยิ่งอีหยากูเคลียร์ข่มหูน่ะเจ้ากูเคลียร์แบบก็ตาเขาเก๋มูแต่ชีเจ้าก็อยู่เก่าแบบจ้อนลึกธุรกิจน่ะเจ้ารอตาเขาห้องเก่าน่ะกูเคลียร์ตรงๆเล่นตาน่ะเจ้าก็อยู่หลงก็สารหลงก็รู้ในเนาะสอนออนไลน์น่ะเจ้ารอกับเต้าเจ้าห้องเก่าอ๋อวิเนาะเจ้าห้องเก่ากูจะจ้อนลึกเจ้าก็กูอย่าจอดเลยทุกคนแต่ก็อย่าเริ่มจุดตื่นตัวก็อย่าโฟกัสเลยจ้าอย่าก็อย่าเราเริ่มมัวของออนไลน์จะรอตอนนั้นโอเคก็ชีต้องการอย่าสร้างของต้องการอย่าเราสร้างรายได้เนี่ยของออนไลน์จะรอตอนนั้นชีต้องการสร้างของนะโอเคเจติเชียกับเต้าทุกคนถูกแค่นะเล่นตัวลงทะเบียนตาจะแจ้งหมู่เจ้าต่อตุ้มเบอร์วัดแอปชาเจ้าอีชาโอเปปล็อกโอเคแจ้งหมู่เจ้าต่ออย่าเล่นตัวลงทะเบียนห้องเก่าเนาะแจ้งด่วนนะโอเคไล่จบปุ๊บชิมราคาเขาไล่ทุกคนแหละนะไปอยู่เก่าเนี่ยเราตากีหรอโอเคแจ้งตัวก็เทเลกูเทจูไรก้องการของเก่านะวีจอนน้องหนึ่งโอนตัวประมาณเลยโอโยเล่นตัวแกงเจเล่นตัวแกงเจลงทะเบียนจ่ายก็ลงทะเบียนเขาไล่แล้วก็ชิดเอาเก่าเนี่ยเราตากีเล่นตัวลองตาโอนเต้จะแจ้งตัวโอนเต้นะแจ้งตัวโอนเต้เหรอประมาณนี้เป้เล่นกูยังม้วนกาเก่าเนี่ยเราตากีนะโอเคเหลือจ้างแต่เจก็อยู่เตาหมูเก่าเนี่ยเราประมาณเชตัวโซนที่เป้เจ้าก็ยมุกไก่เนาะประมาณวันที่เย่ๆวันที่เป๊ะเจ้าแหละนะโอเคก็เสียที่เชื่อกับเตานะอ๋อห้องเก่าเอย่ออยู่เทอีห้องซื้อปวดเตาที่เราก็เสียที่เชื่อกับไลฮะก็เสียที่เชื่อแต่ก็ยมุกไก่ห้องตื่นจีหยัวเลยอ๋อจีหยัวนะโอเคก็ยมุกไก่ห้องตื่นเย็นลงทะเบียนห้องดังเสียโอเคเนื้อหาเนาะห้องเก่าจีจงอี้ยานะเนื้อหาเนาะห้องเก่าจีจงอี้ยาตุ่มหมวกเกี้ยห้าโอเคเนื้อหาเนาะห้องเก่าจีจงอี้ยานะโอนทันทีเนี่ยเขาไล่นะไล่จบปุ๊บชิมโมราคาพิเศษตัวก็แหละนะจีร้านจั่วแสนจั่วเจ้าจั่วออร้านเปล่าแสนจั่วเจ้าจั่วตากีชิมโมตรงนี้เนี่ยเนาะตัวก็เหรอตุ้ดจิตถาตากีนะกูได้ไล่เนี่ยเนาะจบปุ๊บกูอาจจะเคลียร์เนี่ยเจ้ารู้เลยเนาะเหรอเสือเตะจ่อกูอาจจะเคลียร์เนี่ยเจ้ารู้เลยเนาะเต่าเกียร์เจ้ารู้เก่าออร์เลยต่อเคียเจ้ารู้เก่าออสเลยนะเจกูเคียเต่ชีเต่รออาจารย์กูยกเคียประมาณลีศูนย์ออสศูนย์เลยซึ่งเท่าเป๊ะเจ้าเลยซึ่งนะเร่งตือยรอเร่งตือยกเกียมตัวไอต่อใจทุ่งเงี้ยรอเนี่ยเจ้าชงเชียจะรอกับเจ๋งนะโอเคย่อให้เตี้ยก็เจ๋งเก่งนะเจก็ยกหมูสร้างเนี่ยเจ้ารู้อีหลีอ๋อก็อาจารย์ยกหมูเก่าเนี่ยเจ้ารู้อีหลีวี
lúc đó thì nó cũng vàng phèn muốn tao khó thao là ok cũng vàng phèn muốn tao khó thao chứ thế rồi lúc đó thì nó bây giờ muốn nhìn tao khó à sáng khoảng là giống mù lộn phong bang là giống mù xay nhá là giống mù ơ giờ muốn tao khó hay là bỏ kéo là giống mù theo ok ừ trong nó giống mù cả thông à bao chi lúc khoảng phát nửa này nó mù cả ta đó trong nó nè ok à giống mù xin tao khó chơi hình lúc đó thì giống mù theo nên tao khó nè ừ lo cả tao nè giờ hai tiệc có kênh nè chị có ai cha giờ tao mù lớn nhớ bù lũy lì ừ có mù cả lũy lì vậy có mù sáng lại đáy nhớ cho lũ ớt lì có cả nhớ cho lũ cậu ít lì nó có ớt lì nó là chị à có cú giống mù sáng lại đáy nhớ cho xong chia toàn tên trong đồng nè kênh chỉ cho kênh cho dù sao chỉ cho kênh cho lịch tù nè ok ta khi mà xa bùa tao tù mùa bùn lò bùn á chìm bùn bất sớt lò bùn bất sớt nỉa hơi lò ok ok ta khi xa bùa tao tao cũng xa rồi nè tao cũng xa sẽ bùa lái cho vì cú cho tao cho cú cho tao cho cú ý tù nên nhớ hậu cú lúc lưu hậu nó thả tao hãy để sẽ bùa lái lại vì cú cho tao cho cú tù khinh thả rồi nè hãy để bùa lái lại vì cho khó hãy để nó nói cho vấn thích cầu trâu ok ta khi cầu xa à ô lý nó xa sa tao ta ki tia si zu chi bu sa nia keng cha no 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 chi bu sa nia keng cha tao gao yi mong sun sun na chi bu keng cha gao yi mong sun sun okay chi bu sa nia keng cha gao yi mong sun sun yo ge long tan bian gao hong gao ban sun yo ge sa nia ro ta ki yo ge yo mu gao nia ro su chuẩn gì tồn đây là na chỉ do có nhiều tàu cả nhớ đâu ta kỳ na ok do có xa nhớ trong mon no của chú con ga không cả mon no này á chế ta kỳ về bé lớn cả đó ok họ do có lồng thấp biển nhớ trong không cả nhớ hậu chế khử như là có a cha do cả nhớ trong bao màn mà chi nên cầu tạ ok khe tùng tùng lên đó na hiện nay thì linh ca sĩ họ hiền xa ơ hiền xa chế thì sẽ cả tàu na ok à lồng thấp biển cả tàu cầu thế chỉ cầu là có giờ tụ sai lo thế chỉ lo là có giờ tụ sai cho dù có tụ khen giờ hai tiệc có lo cho họ không cầu họ nọ nè cụ khen lên nọ cho sao đây sao à nữ rong lên nọ nè giờ hai tiệc nữ nọ có giờ lo cầu nè à nữ nọ có giờ lo đo tí lo lì xong à cầu lúc là lì chữ gì giờ lo sầu cái ô la ô lụa nhớ đâu do cái chuyện nọ nè ai giờ có dù có tụ khen nè giờ có dùa có tụ khen thế là cờ à, thấu nó hay hay lên nói mu cờ thấu nó thật thả lên nói mu cờ thấu nó hay bộ u bộ nó chỉ mu cờ giờ có dùa có tụ khen lên nó nè cụ nấy nam đâu có ai thế chó lò vì lý cha giờ hay thế có chỉ lò đôi khoảng tìm trái nè có giờ chú chỉ lấy có lúc bình sự tài lo thế có lò cho không cờ là chỉ có giờ chỉ tăng trái có lò cho không cờ là chỉ có giờ chỉ tăng trái có lo cho họ không cởi là chỉ có yếu chỉ phục cảnh nè, ok. Vì nhớ họ không cởi nè, cú cho cú khia tí này nè, do bên cạnh em, bên cạnh em, cú cho cú khia tí này do bên cạnh em, ok. Bên cạnh em nhớ họ không cởi. Chút chút tôi giờ tôi cảm thấy cởi lo đó không cởi giờ bao cú dùng, cú dùng gì ha? À, cú dây tụi tí này dùng dùng gì bên cạnh em? À, hai lú dùng gì bên cạnh em? Có cú sinh ca sĩ ra lo họ không cởi chứ? À. Lò cầu không không cầu nè, tháng lò rề, tháng tàu chữ gì, tàu kế ô la ô lùa, tàu kế lòng bó. Tháng nhau không cầu nè, có giữa trâu chúa giả là y, lò rề, o, ma chê, bê, tàu chữ gì nè. Giờ hai thì có dài chữ lái bê giả nè, nó chỉ xóa lò cầu nè. Ok, nhau không cầu, lò rề, tàu chữ gì, thế ma chê, thế không? Vì lý chả, cú chỉ khơi cho tí nên, ấy cho ta, ấy rung lấy cú à. Vì lý chả, cú khía tí nên cú chỉ cho khía hay để nó có sai nhẹ tôi đâu cú ấy cú khía cả ta cú nát thi chỉ cho cú khía rong giảng gạo có cho cú ít tu mùa cú khía rong giảng gạo có cho cú ít tu cử ít tu phong dư ít tu chén dê nè cú chén này nè rong giảng gạo cú ít tu mi nhụa nè ấy cú nhớ chủ cho co cả tu mi nhụa nè nó nhớ chủ chơi cứ nó cứ hao ấy nhớ chủ cho cả tu mi nhụa nè nó lên lồng bảo à ok nhau không cả cho trâu chè khía thế lồng bảo theo ok lò rể theo nhau không cả nên rong lên nó cho tu cả cho chua tu ở phan không cả nên giờ bao củ rong này ok nhau không cả nhau không cả lò rề trâu chè thế tao chỉ gì cứ nhia thế thì si vì đi cha thầu cởi ta mua nè
chỉ mới ít tuổi cả từ ở trên gió của à vì lý cha ơi lo cho họ không cả à thầu từ câu rõ vậy xả cho tí lo lý xong nên nó cũng sáng tí nên lo à cho vô chế lo lo chung cho vô chế rong lần tao cho vô bên bên lần tao ok sẽ thì share cả tao được cả tụi kinh nè ok sẽ thì share cả tao được cả tụi kinh vì chỉ mới nghe nhóm bạn si ờ do lý có chế cú chỉ thân là ờ sẽ thì share cả tao được cả tụi kinh nè ok à sẽ thì share cả tao được cả tụi kinh chỉ mua ý à đấy chỉ nhớ họ lúc ăn đủ hàng nào, của người do tên mình, do nú nó dù phô cả đâu tên mình, dù phô cả đâu tên mình, chỉ dù cú giờ nhớ học cũng ok, do dùng gì lên tàn à, ok, chỉ thì xếp cả tàu đó ok, à lên từ giờ lòng thất biển nhớ trong mono là cú chén tua nè chén tua có thể tông ga không cởi nhớ trong ta kỳ đó không cởi được nó ok họ do hai tia có giá sáng nhẹ nhớ trong ta kỳ nó chỉ có giá dùng một cởi nhớ trong sụt chia lại ok sáng nhẹ ta kỳ chỉ một cởi sụt chia vì cho khó bé bí cởi nhớ trong ta kỳ à ok bé bí cởi nhớ trong ta kỳ là cú vô chi chú tên nên cởi chú kia cởi kia cú vô chi chú lên đó vì giờ tao mua xe hỏi nên làm cái cởi đó có thể có giờ tao kiếm đó chi có giờ tao ba đó chi có giờ tao kiếm tua lấy cha ok sẽ thì xếp cả tàu nè, lo cả tàu cho họ không cởi nè, ok, lo cả tàu cho họ nó lại lấy ít cái cởi chứ, vừa mua cho nó lại chén được hết rồi nè, ok, cái cởi này bé bé cũng vừa cởi thang, lú xuống giá ta su, cởi lú xuống thầu giá ta su, thế bé cởi lú xuống thầu giá trong tu, inu bé cởi ở ra, ok, inu bé cởi ở ra nè, à, bỏ xong là, bỏ là cổng cung thế cân cầu đi là, sẽ thì xếp chỉ lại đi bây giờ, mua kênh tu nè. Tôi cũng tìm lý xong tao bà mà lý à chênh bê lý, bâu lý, chí lý, châu lý, xa lý, yì lý. Mùa tế tù tôi cũng tìm lý xong tìm lý xong là là những trình sĩ, trình nhỏ khó cú nè. Thế thì sẽ có lại. Nên bộ bao nó nói mấy tù nóng xài này xong tại tôi đọc cú thế. Tìm lý. Cú mà cú yên ba lại là tế xì mà sở yếu ô lý chà lý thế. Cú yên châu có là tao à bố thảo lũ ó linh tu lò ô thảo lũ ó linh tu ấy rê cho ấy lũ niệm bùn nó lại hú ấy thìa xa bể bể nó lại hú ấy thìa bố thảo valentine nà nữ cháu của tăng tê bố thảo valentine thảo lũ ó linh tu lò nữ tu lũ xe của ý đại lai xa cho nữ sái ấy nữ tu cháu của tăng tê bố thảo nữ sái của bố thảo lũ ó linh chôn cho cho bà chung bàn tà xì nó bố tá tà xu xong tà tốt đô của chị hát trình xế thì xế chi lai nà à hát trình thế thì sẽ chỉ lại thì chỉ bảo sợ giờ tỷ đó chỉ cũng lừa đâu cô đấy chiều lấy cha nó béo nên nhỏ chỉ dù xa lòng chỉ dù giờ chủ thế thì sẽ cả tao giờ dù thế thì sẽ chỉ tao nó chỉ lấy cha lòng nên nhỏ để có giờ có sau đó tôi đâu cũ có tôi nông u nông nó là cũ cũ khét lấy cũ ở khét tao ra thì chỉ giờ có giờ lo cho họ không cả vì cho họ thì mua cho nông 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 cô đấy đi lâu ấy xả lo u la lụa xả u còn lông bảo còn chén còn tao nhẽ còn sai u lấy cha cũ cũ nấy nào thì lo cả tao cho họ không cả vì nhau họ không cởi nè, bây giờ sĩ sĩ họ tìm thi nè, cú vô khi yên cái yên cái yên cái đâu có, thì có vô bí lì nó tua cho họ nó tua họ nó tua họ nó, có thể ôn lan lụa lại nè, họ do hai tiền thả, do hai tiền lan lụa ấy chỉ lì thả ý lo ó lo nè, còn cháu ấy dùng gì sẽ ôn lại nè, nên nu nó tin hình luôn nu ta nè, bây cho nong nong nè mà bây thả mà bây muốn thả dùng gì sao, tại sao này chúng ta sẽ tiền lan lụa nè, ấy do có chỉ bỏ nè khó mua, có chỉ đâu cởi yên cái yên cái yên cái tua khi nào yêu bò này khó mua yêu cầu yên cái yên cái thầu yêu mua uo tới chừng khua nè, ai do hai tiền yêu chơi lên non để tí uo đi cha này nhỏ uo khởi ý khó khó bé khó lâu uo đi cha tao nó, do của hai ý áo bé lâu đâu có uo em luôn nu nè, chơi bé uo tí này nhỏ chơi em luôn nu ta liền, cho chưa tu là uo online tao như lá như sẹn ta, vì đi cha phèn chơi là uo tao nó phèn chống uo chỉ tao nó vì bé mắng ngay, bé chỉ cái dùng gì bệnh hai tiền uo yên cái yên cái yên cái tua cho uo đi cha nè, ai lo luôn non bé uo cha lòng lái à. Bây giờ chủ nhẹ của tao thì kể lòng bảo trì cho bóng sống tu lo lại. Giờ có xá tao nhẹ chào sẽ có mùa đạo ở rõ sẽ dính lại là ở nè. Giờ có xá tao nhẹ mô hài lo lụt ta nè. Giờ có xá khứ nhẹ áo ngay ngay nó xá. Khía có cho nóng nóng sẽ đợi lòng bảo xá. Vì nó nó khía là giờ chủ khía có sẽ đợi xót được châu rõ thế lo rể thế ok. Giờ có xá tao y nú trí châu phá xí nè. Chỉ cho phải kịp tỏ inu sẽ chế bài ô rõ sẽ là yên lái à. Inu chẳng ít sẻ nè, nên nó nè. Inu chẳng ít sẻ. Nhớ sá bè bè nè, một lại bè inu ít sẻ kịp nè.
โอเคหมูไหลไม่ได้อินุยแสนกิบหมูจอบก็คืออินุยแสนกิบนะย่อชาเป๊ะๆนะโอเคหมูไหลไม่ได้หมูว่าดาวจอหมูว่าเลี้ยวเตะอินุยแสนนะโอ้โอเคเจ็ดสิโอ้ยโอ้โอ้ยอดลิจาร์แล้วสัญญาเน็ตโอเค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 เนี่ยเราชนะนะโอเคชิปเปาหัดเดียวโอริจาร์เลยโอเคมินเช็คชอบแบบคอมก็ชอบ